హండ్రెడ్ అంటే వన్ అని ఉండాలి. ఇన్ కేస్ మీరు 0.20 ఉందంటే ఎంత పర్సెంట్ ఫ్రాగ్మెంట్? 0 to 1 ఉంటుంది. టూకి వెళ్ళదు అది. పర్సంటేజ్ యూ ఆర్ టాకింగ్ అబౌట్ పర్సంటేజ్, అది పర్సంటేజెస్ ఏమి ఇస్తుందంటే ఇంటూ 100 మల్టిప్లై చేయకుండా వాల్యూస్ ఇస్తుంది. ఇంటూ 100 మల్టిప్లై చేస్తే 1% వస్తుంది. 1.00 ఇస్ నథింగ్ బట్ 100%. అదే మీకు 20% అని ఉంది అనుకోండి, 0.20 అంటే 80% ఆఫ్ యువర్ డేటాబేస్ ఇస్ ఫ్రాగ్మెంటెడ్, ఆపోజిట్ చూడాలి. సో దట్ ఈస్ హౌ యుల్ బి లుకింగ్ అట్ యువర్ ఫ్రాగ్మెంటేషన్. మోర్ దెన్ 50, అట్లీస్ట్ 40 ఉన్నా కానీ డిఫ్రాక్ చేసే. 0.60 ఉంది, 6 ఉంది అనుకోండి, అంటే ఎంత ఉంది? 40% ఫ్రాగ్మెంటెడ్ అన్న. సో 40% రెడ్యూస్, 20 పైన ఎంత దాకా డిఫెక్ట్ వచ్చాయి. ప్రాపర్ పర్ఫార్మెన్స్ కావాలి అంటే క్లియర్ అంటే ఇంకా డౌట్ క్లియర్ చేయలేదు. ఎంత పర్సెంటేజ్ ఉంది దాన్ని 1 నుంచి తీసుకురావాలి, ఎంత అన్నా ఉంది 10 పైన 20 పైన దాన్ని వెనక్కి తీసుకొచ్చాయి. అంతే 0.6, 0.7 వచ్చినా కానీ సో టిల్ నౌ వి హావ్ టాక్డ్ అబౌట్ డేటాబేసెస్ ప్రాపర్టీస్, మెంబర్ ప్రాపర్టీస్, అండ్ నౌ వి హావ్ సీన్ హౌ టు అప్డేట్ యువర్ అవుట్లైన్స్ అండ్ ఆల్. అండ్ నౌ వి హావ్ ఆల్సో డిస్కస్డ్ అబౌట్ యువర్ మెంబర్ ప్రాపర్టీస్ అండ్ డైమెన్షన్ ప్రాపర్టీస్. There are many dimension member properties. Account dimension kaithe konni ekku vastayi. Time dimension you will have normal properties, whereas only for account dimension extra time balance properties vastayi. Time balance lo you will have somewhere around 7 time balance properties, nothing but TB last, TB first, TB average, skip missing, skip zero, skip both ane properties vastayi. Whereas with other dimensions you will not be getting this time dimensions. And apart from that, 2-pass calc anadi okati extra ga attach cheyalsi vastadi. 2-pass calc ee case lo use chestamante అకౌంట్ కి టైం డైమెన్షన్ కి కాన్ఫ్లిక్ట్ వస్తుంది. నా వాల్యూ చూపించాలి, నా వాల్యూ చూపించాలి అనే క్వశ్చన్ వచ్చినప్పుడు అకౌంట్ వాల్యూవే చూడాల్సి వస్తుంది యూజర్స్. సో అలాంటి కేసులో అకౌంట్ వాల్యూ చూపించాలి అంటే ఆ మెంబర్కి మనం ఏమని పెడతాం? 2-pass calc పెడతాం. మోస్ట్లీ ఎక్కడ కాన్ఫ్లిక్ట్స్ వస్తాయి ఇట్లాంటివి అంటే వెన్ యూఆర్ క్యాలిక్యులేటింగ్ పర్సంటేజెస్, రైట్? మనం ప్రాఫిట్ పర్సంటేజ్ ఎగ్జాంపుల్ చూసాం. సో ఇన్ దాట్ కేసెస్ యూ విల్ బి, అపార్ట్ ఫ్రమ్ దట్ మీ అవుట్లైన్ ఆర్ యువర్ డేటాబేస్, S-based database is calculated in two ways. One is outline calculation and other one is stored calculation. Outline calculations ela jarugutayante based on consolidation properties and based on the member formula that you write, your outline calculation will take place, right? Now apart from that, stored calculations vaste your calculation script keywords are categorized into two types, commands annamo alane functions. Commands anedi they will always start with alphabetics, and whereas functions would start with alphabetical example to start. Okay, so again your commands are categorized into two things. One is set commands, inkota chesi data flow control commands. We have talked about all these set commands. Cache ante nothing but calculator cache gurinchi maatladutundi. Calc parallel ante enni processor use cheyalani cheptundi. Alane update calc ante it is also called as intelligent calculation. So what is intelligent calculation and interview point of view question adutaru? Intelligent calculation is nothing but calculating dirty blocks, only dirty blocks. So how these dirty blocks are identified, and whenever a block is updated with the data, with new data, then that block is called as a dirty block. Only such blocks are calculated, then that is called as an intelligent calculation. How will you initialize intelligent calculation? We will initialize intelligent calculation with a command called as set update calc on a command to update just. By default your intelligent calculation is ఆన్. అలానే అగ్రిగేట్ మిస్సింగ్ ఆఫ్ అనేది ఆన్ అనేది ఎందుకు యూజ్ అవుతుంది అంటే బై డిఫాల్ట్ అగ్రిగేట్ మిస్సింగ్ ఆఫ్ ఉంటుంది. ఎందుకు యూజ్ చేస్తామంటే ఒక పేరెంట్ కింద దాని కింద ఉన్న చిల్డ్రన్స్ అన్నిటి మీద హ్యాష్ మిస్సింగ్ అనే వాల్యూ ఉంటే ఏమవుతుంది, ఈ హ్యాష్ మిస్సింగ్ అనే వాల్యూని అగ్రిగేట్ చేయాలా వద్దా అనే క్వశ్చన్ వచ్చినప్పుడు దాన్ని మనం దేని ద్వారా సెట్ చేస్తామంటే సెట్ యాక్ మిస్సింగ్ ఆఫ్ అంటే ఈ హ్యాష్ మిస్సింగ్ వాల్యూస్ని పేరెంట్ దగ్గరికి తీసుకువెళ్ళద్దు. అంటే పేరెంట్ మీద ఇంతకుముందు ఏ వాల్యూ అయితే ఉంటుందో దాన్ని అలానే ఉంచుతుంది. అండ్ ఇఫ్ యూ సే సెట్ అగ్రిగేట్ మిస్సింగ్ ఆన్ అన్నారనుకోండి ఏమవుతుంది, హ్యాష్ మిస్సింగ్ వాల్యూస్ని పేరెంట్ దగ్గరికి తీసుకెళ్ళి క్యాలిక్యులేట్ చేసి తీసుకెళ్ళి. సో ఏ కేసెస్లో ఆన్ చేయాలి, ఏ కేసెస్లో ఆఫ్ చేయాలి, యూ నో దట్. నౌ లాగ్ బ్లాక్స్ అంటే నథింగ్ బట్ ఎన్ని బ్లాక్స్ని ఒకటేసారి క్యాలిక్యులేషన్ కోసం యూజ్ చేస్తాం అనేది యూజ్ చేస్తాము.
క్యాల్క్ టాస్క్ డైమెన్షన్స్ అనేది ఎందుకు యూజ్ చేస్తామంటే నాన్ నంబర్ ఆఫ్ నాన్ అగ్రిగేటింగ్ డైమెన్షన్స్ కోసం ఈ క్యాల్క్ టాస్క్ డైమెన్షన్స్ అనేది యూజ్ చేస్తాం. ఈ క్యాల్క్ ప్యారలల్ వర్క్ కావాలంటే యూ హ్యావ్ టు డిక్లేర్ హౌ మెనీ నాన్ అగ్రిగేటింగ్ డైమెన్షన్స్ ఆర్ దేర్. ఓకే, సో మోస్ట్లీ టూ నాన్ అగ్రిగేటింగ్ డైమెన్షన్స్ ఆర్ దేర్ ఇన్ అవర్ అవుట్లైన్, సినారియో అని ఇయర్ అని. నాన్ అగ్రిగేటింగ్ అంటే అందులో కన్సాలిడేషన్ ప్రాపర్టీ ఎక్కడికి వెళ్ళినా కానీ ఏముంటుంది, ఇగ్నోర్ మాత్రమే ఉంటుంది. సచ్ డైమెన్షన్స్ ఆర్ కాల్డ్ యాజ్ నాన్ అగ్రిగేటింగ్ డైమెన్షన్స్. ఓకే, after that we have seen clear data February. So clear data February ante em chestundi, it is clearing all your February data. In case if I ask you to clear only February data for revenue 01 minda maatrame clear cheyamanna anukondi, what you will do? Feb cross dimensional revenue 01. You can use this cross dimensional even with your clear data also. అలా క్రాస్ డైమెన్షన్ అంటే ఇక్కడ నేను టైం డైమెన్షన్, పీరియడ్ డైమెన్షన్ గురించి మాత్రమే చెప్తున్నానంటే మిగతా డైమెన్షన్లో ఉండే అన్ని మెంబర్స్ మీద, అన్ని కాంబినేషన్స్ మీద ఉన్న డేటా క్లియర్ అయిపోతుంది. ఇన్ కేస్ నేను ఏదైనా ఒక మెంబర్ని ఒక డైమెన్షన్ నుంచి రిప్రజెంట్ చేస్తున్నానంటే ఆ మెంబర్ మీద మాత్రమే డేటా క్లియర్ అవుతుంది. క్లియర్గా ఈ క్యాలకులేషన్ స్క్రిప్ట్స్ ఇక్కడ వరకు అర్థమైనాయంటే మనం ముందుకు వెళ్ళచ్చు. ఈ క్లియర్ డేటాలో కానీ డేటా కాపీలో కానీ ఏదైనా డైమెన్షన్ నుంచి ఒక మెంబర్ని, నేను ఇప్పుడు పీరియడ్ డైమెన్షన్ నుంచి జాన్ చెప్తున్నాను, అకౌంట్ నుంచి రెవెన్యూ చెప్తున్నాను, సినారియో నుంచి యాక్చువల్ చెప్తున్నాను, ఇయర్ నుంచి ఎఫ్ఐ 13 చెప్తున్నాను అంటే వీటి మీద ఉన్న డేటా మాత్రమే కాపీ అవుతుంది. బట్ వెన్ యూ టాక్ అబౌట్ యువర్ ఎంటిటీస్, ఎంటిటీస్ అనే దాని గురించి నేను ఇక్కడ ఎక్కడే కానీ మాట్లాడట్లేదు కాబట్టి ఏమవుతుంది, ఇట్ ఈస్ గోయింగ్ టు కాపీ ఫర్ ఆల్ ఆఫ్ యువర్ ఎంటిటీస్, అన్ని ఎంటిటీస్కి కాపీ చేస్తుంది, రైట్? అండ్ అలానే సోర్స్లో ఉన్న కంప్లీట్ పాత్ నా డెస్టినేషన్లో పెట్టాల్సిన అవసరం లేదు. డెస్టినేషన్లో ఎప్పుడు పెడతాను, వెన్ ఐ వాంట్ టు కాపీ అండ్ పే డిఫరెంట్ అకౌంట్, సేమ్ అకౌంట్ సేమ్ కాంబినేషన్స్ మీద కాపీ చేయాలంటే యూ నీడ్ నాట్ డూ దట్, యూ నీడ్ నాట్ రైట్ ఇట్, మళ్ళీ ఒకసారి టైప్ చేయడం వేస్ట్ అనేది అవసరం. సో కాకపోతే నౌ మనం ఎక్కడ స్టాప్ అయిపోయామంటే, వి స్టాప్ సమ్వేర్ వెన్ ఐ వాంటెడ్ టు కాపీ మై డేటా ఆన్ మల్టిపుల్ ఇయర్స్. నేను ఎఫ్ఐ 13కి ఎఫ్ఐ 12కి డేటా కాపీ చేయాలంటే ఈ డేటా కాపీ అనేదాన్ని నేను రెండు సార్లు రాయాల్సి వస్తుంది. సో ఇలా 1000 కాపీస్ ఉంటే 1000 టైమ్స్ డేటా కాపీ రాయాలి, ఇలా 1500 ఉంటే 1500 రాయాలి, 1 lakh ఉంటే 1 lakh రాయాలి. సో ఐఎమ్ నాట్ ఇంట్రెస్టెడ్ ఇన్ రైటింగ్ దోస్ 1 lakh టైమ్స్. సో ఐ వాంట్ టు సీ ఏ సొల్యూషన్ వేర్ ఇన్ ఐ కెన్ డూ ఇట్ విత్ వన్ పర్టికులర్ స్టేట్మెంట్. సో ఫర్ దట్ లెట్ అస్ టేక్ ఎన్ ఎక్సెల్ షీట్. అర్థమైందా ఇంతవరకు ఏం చెప్పాను, ఏదో టపటప ఆగాను. సో లెట్ అస్ సే రిట్రీవ్. సో నేను సినారియో డైమెన్షన్ లో నుంచి ఐఎమ్ టేకింగ్ యాక్చువల్స్, ఎంటిటీస్ లో నుంచి ఐఎమ్ టేకింగ్ విచ్ ఎంటిటీ టు పే. సో హైదరాబాద్ అలానే ఇయర్ నుంచి ఐ టేక్ కపుల్ ఆఫ్ ఇయర్స్, సో లెట్ మీ సే ఎఫ్ఐ 12 అండ్ ఎఫ్ఐ 13. ఫ్రమ్ ప్రోడక్ట్స్ లెట్ మీ టేక్ ఎందుకో కన్ఫ్యూజ్ కన్ఫ్యూజ్ టేక్ జనవరి ఫిబ్రవరి టెల్ మార్చ్ అంటే జూమ్ ఇన్ ఆన్ మై అకౌంట్స్. సో ఐ హావ్ దిస్ మెనీ అకౌంట్స్. కొద్దిగా రిపోర్ట్ కాంప్లెక్స్ అయిపోయింది. సో దిస్ ఇస్ మై రిట్రీవల్. సో నేను ఇప్పుడు ఈ క్యాలిక్యులేషన్ స్క్రిప్ట్ రన్ చేసుకున్నా కానీ, నేను ఈ క్యాలిక్యులేషన్ స్క్రిప్ట్ ఏదైతే పెట్టానో ఆ కాంబినేషన్స్ తీసుకొచ్చాను, ఐ డిడ్ డూ ఎనీథింగ్ డిఫరెంట్. మానిటర్స్ తీసుకున్నాను, హైదరాబాద్లో ఎఫ్ఐ 12 ఎఫ్ఐ 13 యాక్చువల్స్ తీసుకున్నాను, రెవెన్యూ 1 రెవెన్యూ 2 తీసుకున్నాను. ఐ వాంటెడ్ టు కాపీ వాట్ ఎవర్ డేటా దట్ ఈస్ దేర్ ఆన్ దిస్ పర్టికులర్ రెవెన్యూ 01 ఫ్రమ్ జనవరి టు ఫిబ్రవరి, అండ్ అట్ ది సేమ్ టైమ్ ఐ ఆల్సో వాంటెడ్ టు కాపీ ఆన్ యర్ ఎఫ్ఐ 13. దిస్ వాజ్ మై రిక్వైర్మెంట్.
Okay, now let us change this to some other data like 800, 900. I'll say lock anon. So now if I execute this calculation script, it then just only January, sorry, FY 13 minda, FY 12 minda, rendit minda data copy chess. Right? మన డేటా కాపీ ప్రకారం. సో కానీ నా రిక్వైర్మెంట్ ఏంటంటే ఐ డోంట్ వాంట్ టు రైట్ దిస్ పర్టికులర్ డేటా కాపీ ట్వైస్, ఒక్కసారి మాత్రమే రాసి నా డేటా కాపీని వర్క్ చేయించాలి. సో ఫర్ దట్ వాట్ ఐ డూ ఇస్ ఐ రిమూవ్ దిస్ సెకండ్ పార్ట్ అండ్ అట్ ది సేమ్ టైమ్ ఐ ఆల్సో రిమూవ్ దిస్ ఎఫ్ఐ 13 ఫ్రమ్ దిస్ పర్టికులర్ సెట్. ఇన్స్టెడ్ ఆఫ్ రైటింగ్ దిస్ డేటా కాపీ డైరెక్ట్లీ ఐ యూజ్ ఎ కమాండ్ బై నేమ్ కాల్డ్ యాజ్ ఫిక్స్ అనే కమాండ్ యూజ్. We are going to use the next data flow control command by name called as fix and a command used here. So the syntax of fix will be like this: fix command end fix and fix member list commands end fix and okay. Commands are nothing but I'll be writing the same command data copy command. సో నేనేం చేస్తానంటే ఇక్కడ బయట రాసిన ఈ డేటా కాపీ కమాండ్ని ఇక్కడ రాస్తాను. ఓకే, ఐ హావ్ ఫిల్డ్ వన్ పర్టికులర్, ఏం చేయాలనుకుంటున్నాను, ఏం కమాండ్ చేయాలనుకుంటున్నాను, దాని కమాండ్ లిస్ట్లో కమాండ్ యాక్టివిటీస్లో రాస్తాను. నౌ వాట్ ఈస్ దిస్ మెంబర్ లిస్ట్ అంటున్నాడు. సో ఫిక్స్ సమ్ మెంబర్స్ వేర్ యూ వాంట్ టు పర్ఫామ్ దిస్ పర్టికులర్ డేటా కాపీ. సో విచ్ ఆర్ ద మెంబర్స్ దట్ ఐ వాంటెడ్ టు ఫిక్స్? ఐ వాంటెడ్ టు ఫిక్స్ ఫైనాన్షియల్ ఇయర్ 12 అండ్ ఫైనాన్షియల్ ఇయర్ 13. సో ఇయర్లోకి వెళ్ళి ఫైనాన్షియల్ ఇయర్ 12 insert member comma financial year 13 insert member. So ఈ పర్టికులర్ ఫిక్స్ అనేది ఏం చేస్తుందంటే మీకు ఏ ఏ ఏరియాని ఫిక్స్ చేయాలా, డేటాబేస్లో ఏ ఏ పర్టికులర్ లొకేషన్స్ని ఫిక్స్ చేయాలో వాటిని మాత్రమే ఫిక్స్ చేస్తుంది. ఆ పర్టికులర్ మెంబర్స్ మీద మాత్రమే డేటా కాపీ అలౌ చేస్తుంది. సో లెట్ మీ సే సెమీ కోలన్ అండ్ చెక్ మై సింటాక్స్. సో ఇట్ సేస్ మై సింటాక్స్ ఇస్ సక్సెస్ఫుల్, లెట్ మీ సేవ్ దిస్ క్యాలిక్యులేషన్ స్క్రిప్ట్ అండ్ ఎగ్జిక్యూట్ దిస్ క్యాలిక్యులేషన్. సో ఈ క్యాలిక్యులేషన్ స్క్రిప్ట్ ఎగ్జిక్యూట్ చేస్తే ఫస్ట్ ఏం చేయాలి, ఇట్ హ్యాస్ టు క్లియర్ దిస్ ఫిబ్రవరి డేటా అండ్ ఆఫ్టర్ క్లియరింగ్ దిస్ పర్టికులర్ ఫిబ్రవరి డేటా వాట్ ఇట్ హ్యాస్ టు డూ, ఇట్ హ్యాస్ టు డూ ఏ డేటా కాపీ ఫ్రమ్ జనవరి టు ఫిబ్రవరి ఆన్ రెవెన్యూ 01 ఫర్ ఎఫ్ఐ 12 అండ్ ఎఫ్ఐ 13. అంటే ఇక్కడ ఉన్న ఈ 800 అలానే ఇక్కడ ఉన్న ఈ పర్టికులర్ 1300 అనేది ఎక్కడ కాపీ కావాలి, ఇది రెవెన్యూ 01, ఇది రెవెన్యూ 01, ఇట్ హ్యాస్ టు బి కాపీడ్ టు యర్ February. Let us see if that is going to work. So execute this calculation script. After executing this calculation script, if I say retrieve, if you see the data that is present in your revenue 01 for financial year 12 and financial year 13 has been copied. Enduku copy ayyindante ee rendu member lanni fix chesi pettaru. Okay, fix chesi you have done a data copy on this. Now if you see in this particular data copy you have fixed year related dimension and you are talking about January and the period dimension gurinchi maatladutunnaru, year ayipindi, period ayipindi, account ayipindi, scenario ayipindi. What is left? Product is left and your entity is left. If you are not talking about any of products or any of your entities in this particular fix or within this particular data copy, what is going to happen? It is going to copy on your entire products and entities, same like your data. ఓన్లీ థింగ్ ఇస్ నాకు మల్టిపుల్ కాపీస్ కావాలి అనుకున్నప్పుడు వాటిని ఏం చేస్తున్నాను, ఈ మెంబర్ లిస్ట్లో ఏ మెంబర్స్ కింద కావాలో ఆ మెంబర్స్ని ఫిక్స్ చేస్తున్నాను. బట్ నౌ ఐ వాంట్ టు కాపీ మై డేటా ఆన్ రెవెన్యూ 01 అండ్ రెవెన్యూ 02 ఆల్సో. రెవెన్యూ 01 మీద ఉన్నది కాపీ కావాలి, అలానే రెవెన్యూ 02 మీద ఉన్నది కానీ కాపీ కావాలి. ఈ పర్టికులర్ డేటా కాపీ జనవరి యాక్చువల్స్ టు ఫిబ్రవరి యాక్చువల్స్ కాపీ కావాలి, కానీ రెవెన్యూ 01 మీద ఉన్నది అవ్వాలి, అలానే 2 మీద ఉన్నది కానీ కావాలి. సో ఇన్ దట్ కేస్ ఐ రిమూవ్ దిస్ పార్ట్ and I'll add that particular member to my member list. So accounts ane dimension legally revenue mindunna revenue 01 ni iskuntanu alane comma petti revenue 02 ni gaani iskuntanu. I'll say save, check my syntax and I'll execute my calculations. Now let us see if this particular calculation script is going to copy revenue 01 and revenue 02 for both financial year 12 and financial year 13. I'll say retrieve. Now if you see
The data that is present in FY12 actuals has been copied from January to February for both 1 and 2, and it, the same is happening in your 13 also. Clear? So, ఇప్పుడు నాకు యాక్చువల్ తో పాటు బడ్జెట్ కానీ కావాలంటే ఏం చేయొచ్చు? ఐ కెన్ సే జాన్ టు ఫిబ్రవరి అండ్ ఐ కెన్ యాడ్ దిస్ యాక్చువల్స్ అండ్ బడ్జెట్ టు దిస్ పర్టికులర్ మెంబర్ సెలెక్షన్. అంటే ఈ మెంబర్ సెలెక్షన్ లిస్ట్ అనేది మీరు ఏ డైమెన్షన్ అయినా రాసుకోవచ్చు. వాట్ ఎవర్ డైమెన్షన్ యూ వాంట్ యూ కెన్ రైట్ దట్ ఇన్ యువర్ ఫిక్స్డ్ మెంబర్ లిస్ట్. బట్ ఈ ఫిక్స్డ్ మెంబర్ లిస్ట్లో నేను FY12 అనే దాన్ని ఇక్కడ రాశాను. Now what I am going to do is, I am going to say FY12 equals to FY13 and Rasa. Anything wrong? Anything wrong? Nothing is wrong. So, if I check the syntax, it will throw an error saying that this particular FY12 has already been used. Ekkada use chesamo, we have used this in your fixed member list. ఫిక్స్డ్ మెంబర్ లిస్ట్లో యూజ్ చేసిన మెంబర్స్ని యూ కెనాట్ యూజ్ దెమ్ ఆన్ యువర్ రైట్ లెఫ్ట్ హ్యాండ్ సైడ్ ఆఫ్ యువర్ ఈక్వేషన్స్. ఈ ఈక్వేషన్లో లెఫ్ట్ హ్యాండ్ సైడ్లో ఎక్కడే కానీ మీరు యూజ్ చేయలేరు. అంటే ఈ పక్కన యూజ్ చేయొచ్చు, ఈ పక్కన యూజ్ చేయొచ్చు. వాట్ ఐ డూ ఇస్ ఏపీ ఈక్వల్స్ టు FY13 అని పెట్టుకున్నాను. సో లాజికల్ ఇట్ ఈస్ రాంగ్. ఏపీ ఈక్వల్స్ టు FY13 డజంట్ వర్క్అవుట్. బట్ ఇఫ్ ఐ చెక్ మై సింటాక్స్, ఇట్స్ ఏ సింటాక్స్ చెక్ ఈస్ కమ్ సక్సెస్ఫుల్. అంటే మీరు మీకు ఇక్కడ ఏం చూపిస్తాను చూపిస్తున్నాను అంటే ఐ కెన్ ట్రాన్స్ఫర్ ద మెంబర్ డేటా ఫ్రమ్ రైట్ హ్యాండ్ సైడ్ టు లెఫ్ట్ హ్యాండ్ సైడ్. బట్ దట్ మెంబర్ షుడ్ నాట్ బి యూజ్డ్ ఇన్ యర్ ఫిక్స్డ్ లిస్ట్ వెన్ యూ వాంట్ యూజ్ ఇట్ ఇన్ యర్ లెఫ్ట్ హ్యాండ్ సైడ్. ఈ పర్టికులర్ లొకేషన్లో ఈక్వేషన్కి లెఫ్ట్ హ్యాండ్ సైడ్ వాడాలి అంటే, మీ స్క్రీన్కి ఉన్న లెఫ్ట్ హ్యాండ్ సైడ్లో వాడాలి అంటే అది ఈ మెంబర్ లిస్ట్లో యూజ్ చేసి ఉన్నప్పుడు కానీ రైట్ హ్యాండ్ సైడ్ వాడుకోవచ్చు. అంటే మీరు ఎందుకు ఇలా చేయకూడదు అంటున్నారంటే, ఫిక్స్లో ఏం చేస్తున్నారు, ఆ మెంబర్స్ని ఫిక్స్ చేస్తున్నారు. యూ హ్యావ్ కాట్ దోస్ పర్టికులర్ మెంబర్స్, మీ దగ్గర క్యాచ్ చేసి పట్టుకున్నారు. బట్ మళ్ళీ మీరు ఏం చేస్తున్నారు, యూఆర్ ట్రయింగ్ టు క్యాచ్ అగైన్. దొంగని జైల్లో పెట్టుకుని మళ్ళీ ఇంకోసారి దొంగని జైలు పట్టుకురావాలంటారు. ఉన్నవాడిని ఎలా తీసుకొస్తారు బయట నుంచి? సో సేమ్ లాజిక్, యూ కెనాట్ ఫిక్స్ దిస్ అగైన్. సో ఫర్ దట్ మోస్ట్ ఆఫ్ ద టైమ్ మెంబర్స్ విచ్ ఆర్ ఫిక్స్డ్ విత్ ఇన్ యువర్ మెంబర్ లిస్ట్ cannot be used at your left hand side of your equations. Okay, now let me write something called as quarter 1. Any wrong in writing quarter 1? Because I didn't fix my period dimension in this. Period dimension ni vaadaledu ante ippudu nenu FY12 FY13 rasanu, nenu ikkada FY14 vaadukuntanu antaru because it is not fixed. But that is not the case. Your complete dimension should not be used on your left. ట్వల్వే కాదు, యూ కెన్ ఆల్సో నాట్ యూజ్ FY14. చెక్ ద సింటాక్స్, త్రో ఎన్ అదర్ సేయింగ్ దట్ ఇన్వాలిడ్ మెంబర్ నేమ్. సో లేదంటుంది, FY11 యూజ్ చేద్దాం, ఫిక్స్ చేయలేదు కదా. సో ఇఫ్ ఐ చెక్ ద సింటాక్స్, ఇట్ త్రో ఎన్ అదర్ కెనాట్ క్యాలిక్యులేట్ ఇట్ డైమెన్షన్ మెంబర్ FY11 విత్ రిస్ట్రిక్టెడ్ మెంబర్ FY12. యూఆర్ రిస్ట్రిక్టింగ్ ఇట్, ఫిక్స్లో రిస్ట్రిక్ట్ చేస్తున్నారు. ఈ మెంబర్ మీద మాత్రమే పర్ఫామ్ చేయాలి క్యాలిక్యులేషన్స్ అని. సో డైమెన్షన్ని అక్కడ ఆల్రెడీ ఫిక్స్ చేసేసారు. సో విత్ ఇన్ యువర్ ఫిక్స్ యూ కెనాట్ యూజ్ ఇట్ ఫర్ ద సెకండ్ టైం. అంటే ఆ డైమెన్షన్ నుంచి ఏ మెంబర్ని నేను యూజ్ చేసుకోవాలి, ఎక్కడ లెఫ్ట్ హ్యాండ్ సైడ్ మాత్రమే. అంటే ఆ మెంబర్స్ లేక నేను వాల్యూస్ని ట్రాన్స్ఫర్ చేయాలి. ఇన్ కేస్ ఇఫ్ ఐ వాంట్ యూజ్ దిస్ FY11, ఎక్కడ యూజ్ చేయాలి? హ్యావ్ టు యూజ్ విత్ ఇన్ దిస్ ఫిక్స్. లేదు నాకు ఈ పర్టికులర్ కాంబినేషన్స్ కాదు, వేరే కాంబినేషన్స్తో కావాలి అంటే వాట్ యూ కెన్ డూ ఇస్ యూ కెన్ రైట్ అ సపరేట్ ఫిక్స్. ఇంకో ఫిక్స్ రాసుకోవచ్చు. ఓకే, విత్ఇన్ ఎ ఫిక్స్ యూ కెన్ రైట్ వన్ మోర్ ఫిక్స్. కన్ఫ్యూజనా? ఇంకో ఫిక్స్ రాసుకోవచ్చు. విల్ సీ హౌ టు రైట్ దట్ ఫిక్స్ విత్ ఇన్ దిస్ పర్టికులర్ ఫిక్స్ లేటర్. బట్ మన రిక్వైర్మెంట్ ఇప్పుడు ఏంటి అంటే, నథింగ్ బట్ లెఫ్ట్ హ్యాండ్ సైడ్ ఆఫ్ యువర్ ఈక్వేషన్ యూ కెనాట్ యూజ్ ద డైమెన్షన్ మెంబర్స్ విచ్ హ్యావ్ ఆల్రెడీ బీన్ యూస్డ్ ఇన్ యువర్ మెంబర్ లిస్ట్. యూ కెన్ ఆఫ్టర్ ఎండ్ ఫిక్స్ యూఆర్ అవుట్ ఆఫ్ దట్ క్లాస్ ఆర్ యు ఆర్ అవుట్ ఆఫ్ దట్ ఎన్విరాన్మెంట్, యూ కెన్ యూజ్ ఇట్ అగైన్. ఫిక్స్ టు ఎండ్ ఫిక్స్ లోపల మీ మెంబర్ లిస్ట్లో ఫిక్స్ చేసిన మెంబర్స్ని ఎక్కడ కానీ యూజ్ చేయలేదు. పైన యూజ్ చేసేసారు ఆ డైమెన్షన్ని, యూ కెనాట్ యూజ్ ఇట్ ఇన్ బిట్వీన్. బట్ యూ కెన్ యూజ్ ఇట్ సమ్వేర్ ఆన్ యువర్ రైట్ హ్యాండ్ సైడ్. అంటే అందులో ఉన్న వాల్యూని ట్రాన్స్ఫర్ చేసుకోవచ్చు కానీ దాంట్లోకి వాల్యూ తీసుకురావాలి. రైట్, విల్ టాక్ అబౌట్ దట్, వీఆర్ కమింగ్ టు దట్ పాయింట్.
అంటే మీ క్వశ్చన్ ఏంటి ఎఫ్ఐ 12 ఎఫ్ఐ 13 అలా 1000 ఇయర్స్ ఉన్నాయంటే 1000 ఇయర్స్ నేను ఇక్కడ రాయాల. నెక్స్ట్ క్వశ్చన్ నేను వేసే క్వశ్చన్ అదే నెక్స్ట్. సో బిఫోర్ దట్ సో నౌ సో ఇన్ దిస్ పర్టికులర్ ఫిక్స్ ఐఎమ్ నాట్ యూజింగ్ మై పీరియడ్ డైమెన్షన్. జనవరి ఫిబ్రవరి అనేది లేదు, నేను ఎక్కడ యూజ్ చేస్తాను, ఏదో కమాండ్లో యూజ్ చేస్తాను. మెంబర్ లిస్ట్లో యూజ్ చేయనంత వరకు ఇష్యూ లేదు. నా వాట్ ఐ డూ ఇస్ ఐ రైట్ సంథింగ్ కాల్డ్ యాజ్ quarter 1 ఈక్వల్స్ టు quarter 2 అని రాస్తాను. ఎనీ ఇష్యూ ఇన్ దట్? quarter 1 ఈక్వల్స్ టు quarter 2 అని రాస్తాను. సో లెట్ మీ చెక్ మై సింటాక్స్. Feb has been used with your data copy command. It is a command, but you are not fixing that. This particular Feb or period dimension is fixed only up to this line. Ikkade em chestunnam, you are globally fixing them. On a whole, you are fixing this. This particular environment, you can use quarter one line to line. Jan is used here, I will not use Jan here. Jan to Jan will not work out for me. So, కానీ ఇక్కడ ఈ పర్టికులర్ లైన్లో నేను ఎక్కడే కానీ quarter 1 యూజ్ చేయట్లేదు, quarter 2 రాస్తున్నాను. ఇఫ్ ఐ చెక్ మై సింటాక్స్, వాట్ ఇట్ ఈస్ థ్రోయింగ్? ఇట్ ఈస్ థ్రోయింగ్ ఎన్ ఎర్రర్ సేయింగ్ దట్ క్యాలిక్యులేషన్ ఈజ్ నాట్ అలౌడ్ ఆన్ వర్చువల్ మెంబర్ quarter 1 ఇన్ క్యాలిక్యులేషన్ స్క్రిప్ట్. వాట్ ఈస్ ఎ వర్చువల్ మెంబర్? యువర్ డైనమిక్లీ క్యాలిక్యులేటెడ్ మెంబర్ ఈజ్ ఎ వర్చువల్ మెంబర్. ఇఫ్ యు సీ ఇన్ యువర్ అవుట్లైన్, మీ అవుట్లైన్లో చూస్తే, ఈ పర్టికులర్ అవుట్లైన్ ఓపెన్ చేసి చూస్తే, quarter 1 ఈజ్ ఎ డైనమిక్లీ క్యాలిక్యులేటెడ్ మెంబర్. quarter 1 is a dynamically calculated number. On your right hand side, sorry, on your left hand side, you cannot use your dynamic calc numbers. Ante I can write in this way, q2 equals to q1 ani rayachu. Ante dynamically calculated value ni calculation script lo use chesukochu, kani dantleke oka kotta value nenu pampinchalenu, for the fact that you cannot lock and send any data into your dynamic calc numbers. Clear? Let me check the syntax. Now it is correct. అర్థమైనా? రెండు కాంట్రడిక్టరీ స్టేట్మెంట్స్ చేసిన, ఒకటి వచ్చేసి లెఫ్ట్ హ్యాండ్ సైడ్ ఆఫ్ యువర్ ఈక్వేషన్ యూ కెనాట్ యూజ్ ఎ మెంబర్ విచ్ ఈస్ యూజ్డ్ ఇన్ ఫిక్స్డ్ మెంబర్ లిస్ట్లో యూజ్ చేసిన మెంబర్ని యూజ్ చేయలేము అని చెప్తున్నాం. అలానే ఇంకోటి ఏం చెప్తున్నాం, డైనమిక్ క్యాల్క్ మెంబర్స్ని కానీ రైట్ హ్యాండ్ సైడ్ ఆఫ్ ది ఈక్వేషన్ యూజ్ చేయలేము అంటున్నాం. కానీ ఈ రెండు మెంబర్స్ని ఇక్కడ ఎటుపక్క యూజ్ చేయొచ్చు, లెఫ్ట్ హ్యాండ్ సైడ్ ఆఫ్ యువర్ ఈక్వేషన్ యూజ్ చేయొచ్చు అని చెప్తున్నాం. ఓకే, సో క్లియర్? అర్థం కాలేదా? స్టేట్మెంట్ లెఫ్ట్ హ్యాండ్ సైడ్ మొత్తం లెఫ్ట్ హ్యాండ్ సైడే ప్రాబ్లం. లెఫ్ట్ హ్యాండ్ సైడ్లో ప్రాబ్లం ఏంటంటే, ఇందులో యూజ్ చేసిన మెంబర్స్ని లెఫ్ట్ హ్యాండ్ సైడ్లో యూజ్ చేయలేరు, అలానే డైనమిక్లీ క్యాలిక్యులేటెడ్ మెంబర్స్ని యూజ్ చేయరు. కావాలంటే ఈ మెంబర్స్లో ఉన్న వాల్యూస్ని ఇంకొక కొత్త మెంబర్లోకి పాస్ చేసుకోవచ్చు. అంటే రైట్ హ్యాండ్ సైడ్ యూజ్ చేసుకోవచ్చు కానీ లెఫ్ట్ హ్యాండ్ సైడ్ యూజ్ చేసుకోలేము డైనమిక్ క్యాల్క్ మెంబర్స్ ఆర్ మెంబర్స్ విచ్ ఆర్ ఫిక్స్డ్ ఇన్ యర్ మెంబర్ లిస్ట్, ఫిక్స్డ్ మెంబర్ లిస్ట్. క్లియర్? దీస్ ఆర్ ద రిస్ట్రిక్షన్స్ దట్ యూ హ్యావ్ విత్ ఇన్ యర్ ఫిక్స్. నౌ ఐఎమ్ గోయింగ్ టు రైట్ క్యాల్ కాల్ విత్ ఇన్ దిస్. ఎనీ ఇష్యూ రైటింగ్ దిస్ క్యాల్ కాల్? మనం క్యాల్ కాల్ అంటే ఏం చేస్తుందన్నా, ఎంటైర్ డేటాబేస్ ని క్యాలిక్యులేట్ చేస్తుంది. ఇట్ ఈస్ గోయింగ్ టు క్యాలిక్యులేట్ యువర్ ఎంటైర్ డేటాబేస్. సో వాట్ యు ఆర్ డూయింగ్ హియర్, ఫిక్సింగ్ సమ్ పార్ట్ ఆఫ్ యువర్ డేటాబేస్. మీ డేటాబేస్ ని ఒక పార్ట్ ఫిక్స్ చేస్తున్నారు. ఏ పార్ట్ ఫిక్స్ చేస్తున్నారు? ఒక టోటల్ డేటాబేస్ తీసుకుంటే, డేటాబేస్ లో ఎఫ్ఐ 12 అనే పోర్షన్ ని, ఎఫ్ఐ 13 అనే పోర్షన్ ని, revenue 01, revenue 02 అనే పోర్షన్ ని ఫిక్స్ చేస్తున్నారు. ఒక దగ్గర రెండు నాలుగుల మాట మాట్లాడుతున్నారు. ఇక్కడ ఏంటి, ఫిక్స్ దిస్ పర్టికులర్ మెంబర్స్ అంటున్నారు, కిందకు వచ్చి ఏం చేస్తున్నారు, క్యాలిక్యులేట్ మై ఎంటైర్ డేటాబేస్ అంటున్నారు. ఎవరన్నా టీడీలో ఉన్నారా? చంద్రబాబు నాయుడు లాగా రెండు కళ్ళు తెలంగాణ ఆంధ్ర, రైట్? సో వాట్ ఐఎమ్ డూయింగ్, ఐఎమ్ రిస్ట్రిక్టింగ్ మై డేటాబేస్ క్యాలిక్యులేషన్ అండ్ హియర్ ఐఎమ్ ఓపెనింగ్ మై డేటాబేస్ టు బి క్యాలిక్యులేటెడ్, ఎంటైర్ డేటాబేస్ క్యాలిక్యులేట్ చేయి అని చెప్తున్నాం. నౌ ఇఫ్ ఐ వెరిఫై దిస్, ఇట్ రోస్ ది సేమ్ ఎర్రర్ సేయింగ్ దట్ క్యాల్ కాల్ కెనాట్ బి యూజ్డ్ ఇన్ ఏ రెస్ట్రిక్టెడ్ క్యాలిక్యులేషన్. నువ్వు డేటాబేస్ని ఒక దగ్గర రిస్ట్రిక్ట్ చేస్తున్నావు, ప్లస్ లోపలికి వెళ్ళి మళ్ళీ ఏం చేస్తున్నావు, యూఆర్ ఓపెనింగ్ అప్ యువర్ డేటాబేస్, యూఆర్ ట్రయింగ్ టు క్యాలిక్యులేట్ యువర్ ఎంటైర్ డేటాబేస్. మీ ప్రాసెసర్ ఏం చేస్తుందంటే, ఈ ఫిక్స్లో ఈ పర్టికులర్ మెంబర్ లిస్ట్లో రాసిన మెంబర్స్ని వాట్ ఇట్ విల్ డూ ఇస్ ఇట్ విల్ బ్రింగ్ ఇట్ టు యువర్ ప్రాసెసర్. మీ హార్డ్ డిస్క్, మీ డేటాబేస్లో ఉన్న కాంపోనెంట్స్ని అక్కడ తెచ్చి పెట్టుకుంటుంది.
ఫిక్స్ చేసేసింది వాటిని. ఇప్పుడు మీరేం చేస్తున్నారు, మీ ప్రాసెసర్ కానీ కమిట్ అయిపోయింది, నేను వీటి మీదే పని చేయాలి ఇంకా దేని మీద పని చేయకూడదు, లేజీ ఇట్ ఈస్ ఆల్సో. సో నౌ వాట్ ఇట్ ఈస్ డూయింగ్ క్యాల్కాల్ అని అన్నట్టుంది ఇంటర్నల్ గా వచ్చి క్యాల్కాల్ అనగానే ఇట్ ఈస్ సెయింగ్ ఐ కెనాట్ పర్ఫార్మ్ ఇట్, ఐఎమ్ ఇంటెండెడ్ టు పర్ఫార్మ్ యాక్టివిటీ ఓన్లీ ఆన్ దిస్ మెంబర్స్ అని, ఐ డోంట్ హ్యావ్ ఆర్డర్స్ టు పర్ఫార్మ్ క్యాల్కాల్. సో యూ కెనాట్ యూజ్ ఏ క్యాల్కాల్ కమాండ్ విత్ ఇన్ యువర్ ఫిక్స్ రైట్. రిస్ట్రిక్షన్స్ చూస్తున్నాం మన ఫిక్స్ లో ఏమేమి రాయొచ్చు ఏమేమి రాయకూడదు అని రైట్. ఇప్పటి వరకు చూసిన త్రీ రిస్ట్రిక్షన్స్ ఏంటి, మెంబర్ లిస్ట్ లో యూజ్ అయిపోయినవి యూ కెనాట్ యూజ్ దెమ్ ఇన్ యువర్ రైట్ హ్యాండ్ సైడ్, సారీ లెఫ్ట్ హ్యాండ్ సైడ్, నాకు ఇది బాగా కన్ఫ్యూజ్ అయింది అండ్ మిమ్మల్ని కన్ఫ్యూజ్ చేస్తుంది. అండ్ అట్ ది సేమ్ టైం డైనమిక్ క్యాల్క్ మెంబర్స్ ని కానీ లెఫ్ట్ హ్యాండ్ సైడ్ లో యూజ్ చేయకూడదు అండ్ క్యాల్కాల్ అనే కమాండ్ యూజ్ చేయకూడదు. ఓకేనా, ఫైన్. నెక్స్ట్ కమ్స్ ది క్వశ్చన్ సేయింగ్ ద రైట్ నౌ ఎఫ్ఐ 12 అన్నావు, ఎఫ్ఐ 13 అన్నావు, ఐఎమ్ ఫైన్. సే టుమారో ఇఫ్ ఐ హ్యావ్ లైక్ 30-40 అకౌంట్స్, నేను 30-40 అకౌంట్స్ ఇక్కడ రాయాలా? ఫర్ టైమ్ బీయింగ్ లెట్ మీ డూ దిస్ యాక్టివిటీ ఓన్లీ ఆన్ ఎఫ్ఐ 13 టు మేక్ అవర్ అండర్స్టాండింగ్ మోర్ ఈజియర్. సో ఎఫ్ఐ 13 ని కీప్ ఫాలో చేస్తాను. ఓకే, నౌ వాట్ ఐ విల్ సే ఈస్ రెవెన్యూ కింద నా దగ్గర ఒక 1000 మెంబర్స్ ఉన్నాయి, దెర్ ఆర్ 1000 మెంబర్స్ అండర్ మై రెవెన్యూ. ఐ వాంట్ టు పర్ఫార్మ్ ది సేమ్ డేటా కాపీ యాక్టివిటీ ఫ్రమ్ జనవరి టు ఫిబ్రవరి ఫర్ ఆల్ దోస్ 1000 అకౌంట్స్. సో నౌ ఆర్ యూ గోయింగ్ టు రైట్ రెవెన్యూ 01 టు రెవెన్యూ 1000 ఇన్ దిస్ పర్టికులర్ మెంబర్ సెలెక్షన్ లిస్ట్? అంటే 1000 మందిని రాసేటటువంటి మీ క్యాలిక్యులేషన్ స్క్రిప్ట్ ఏమి, ఆర్ రేపొద్దున 1 lakh మెంబర్స్ ఉంటాయి, సో యూఆర్ నాట్ సపోజ్ టు రైట్ ఇన్ దాట్ వే. In that case, what we are going to do is, instead of that, what you will do is, you will write a function. Now we are going into function. We are going to write a function by name called as at the rate, what are all these revenues, to revenue, children's, right? Or I can also say descendants ani gaane anachu, children's anachu, descendants anachu. The same word I am going to write in my calculations. At the rate, డిసెండెంట్స్ అని రాస్తున్నాను. సో గోయింగ్ టు రైట్ సంథింగ్ కాల్డ్ యాజ్ అర్థి రేట్ డిసెండెంట్స్ ఆఫ్ మెంబర్ నేమ్, స్క్వేర్ బ్రాకెట్స్ ఇస్తున్నారు. ఇక్కడ స్క్వేర్ బ్రాకెట్స్ ఇస్తున్నారంటే అర్థమైంది ఇట్ ఈస్ ఆప్షనల్ థింగ్ కదా. వాట్ దే ఆర్ ఆస్కింగ్ జనరేషన్ లెవెల్ నెంబర్ ఆర్ జనరేషన్ లెవెల్ నేమ్ అంటున్నారు, వీ డోంట్ రిక్వైర్ దిస్, రిమూవ్ దిస్. నౌ ఇట్ ఈస్ ఆస్కింగ్ డిసెండెంట్స్ ఆఫ్ విచ్ మెంబర్, ఏ మెంబర్కి డిసెండెంట్స్ కావాలి, ఏ మెంబర్కి కావాలి, ఫార్ మీ రెవెన్యూ డిసెండెంట్స్ కావాలి. సో ఐ సెలెక్ట్ దిస్ రెవెన్యూ అండ్ ఐ కాపీ దిస్, దీన్ని కాపీ చేసి అది జస్ట్ ఇన్సర్ట్ మెంబర్ నేమ్. నేను క్యాలిక్యులేషన్ స్క్రిప్ట్స్ రాయట్లేదు, ఎవ్రీవేర్ ఐఎమ్ డూయింగ్ జస్ట్ ఇన్సర్షన్స్ చేస్తున్నాను. సో దట్ ఈస్ వై సెట్ దెర్ ఈస్ నో కోడ్ టు రైట్ అన్న మోసం చేశాను. ఓకే, సో నౌ లెట్ మీ చెక్ మై సింటాక్స్. సో ఇట్ సేస్ మై సింటాక్స్ చెక్ వాజ్ సక్సెస్ఫుల్ అంటుంది. సో ఏం చేస్తున్నాను, ఫిక్స్ ఎఫ్ఐ 13 అండ్ అట్ ది సేమ్ ఫిక్స్ డిసెండెంట్స్ ఆఫ్ రెవెన్యూస్ అంటుంది. అంటే ప్రాసెసర్ దగ్గరికి ఎవరెవరిని తీసుకొస్తుంది, ఎఫ్ఐ 13 అనే మెంబర్ని తీసుకొస్తుంది, అలానే రెవెన్యూకి ఎవడెవడైతే డిసెండెంట్ ఉంటాడో వాళ్ళందరినీ తీసుకొస్తుంది. వాళ్ళని ఫిక్స్ చేసి వాళ్ళ మీద ఈ పర్టికులర్ డేటా కాపీ కమాండ్ ఎగ్జిక్యూట్ చేస్తుంది. వీఆర్ మచ్ ఇంట్రెస్టెడ్ ఇన్ పర్ఫార్మింగ్ దిస్ డేటా కాపీ, నాట్ అబౌట్ దిస్ క్వార్టర్ వన్. లెట్ అస్ రిమూవ్ దిస్ ఫర్ అవర్ అండర్స్టాండింగ్. లెట్ మీ సేవ్ అండ్ రన్ దిస్ క్యాలిక్యులేషన్. ఓకే అన్న. సో ఫస్ట్ వాట్ ఇట్ ఈస్ డూయింగ్, క్లియరింగ్ మై ఫిబ్రవరి డేటా అండ్ ఆఫ్టర్ దట్ ఇట్ ఈస్ గోయింగ్ టు డూ ఏ డేటా కాపీ ఆన్ ఎఫ్ఐ 13 అండ్ డిసెండెంట్స్ ఆఫ్ టోటల్ రెవెన్యూ. అంటే నాకేం కావాలి, ఈ రెవెన్యూ కింద ఉన్న ఈ టోటల్ డేటా ఏమవ్వాలి, ఇట్ హ్యాస్ టు బి కాపీడ్ ఆన్ టు మై ఫిబ్రవరి. లెట్ మీ సే రెడ్. యు సి టోటల్ డేటా హ్యావ్ ఫ్రమ్ యువర్ రెవెన్యూ 01 హ్యాస్ బీన్ కాపీడ్ ఆన్ టు మై ఫైన్. బట్ ఇఫ్ యు సి నా రెవెన్యూ మీద ఉన్న డేటా కాపీ కాలేదు. నాకు ఇప్పుడు ఏం కావాలి, యూజర్ ఈజ్ నౌ సేయింగ్ ఈ పర్టికులర్ పారామీటర్ పాస్ చేసే పారామీటర్ మీద ఉన్న డేటా కానీ ఇంక్లూడ్ దిస్ మెంబర్ యాజ్ వెల్ అంటున్నాను, ఈ మెంబర్ మీద ఉన్న డేటాని కానీ కాపీ చేయకుంటున్నాను. వాట్ ఐ డూ, ఐ రైట్ సంథింగ్ కాల్డ్ యాజ్ ఐ డిసెండెంట్స్ ఆఫ్, అని రాస్తాను. జస్ట్ యాడ్ వన్ లెటర్ బై నేమ్ కాల్డ్ యాజ్ ఐ అని యాడ్ చేస్తాను. ఈ లెటర్ క్యారెక్టర్ యాడ్ చేసినప్పుడు ఏమవుతుందంటే ఇట్ రీడ్స్ దిస్ పర్టికులర్ ఫంక్షన్ యాజ్ ఇంక్లూడ్ ద పారామీటర్ యాజ్ వెల్. డిసెండెంట్సే కాదు, నువ్వు ఇంక్లూడ్ చే ఈ పర్టికులర్ మెంబర్ని ఏదైనా అయితే పాస్ చేస్తున్నావు దాన్ని కానీ ఇంక్లూడ్ చేయాలి. సో
At the rate I descendants of revenue and there, what it is going to do? Let us save this and execute this. You see, revenue to partu. దాని కింద ఉన్న డిసెండెన్స్ అన్నిటి మీద డేటా ఇక్కడ కాపీ అయిపోతుంది జాన్ నుంచి ఫెబ్రవరి రైట్ క్లియర్ సో డిసెండెన్స్ ఐ డిసెండెన్స్ నేను రెండు ఫంక్షన్లు నేర్పించేస్తాను అయిపోయింది ఓకే డిసెండెన్స్ ఐ డిసెండెన్స్ నెక్స్ట్ థింగ్ ఇస్ సో ఇన్ దిస్ కేస్ ఇఫ్ ఐ రైట్ డిసెండెన్స్ ఆఫ్ రెవెన్యూ ఆర్ చిల్డ్రన్స్ ఆఫ్ రెవెన్యూ అన్న ఒకటే ఎందుకంటే రెవెన్యూ కింద ఒకటే లెవెల్ ఉంది రెవెన్యూ 001 రెవెన్యూ 002 రెవెన్యూ 003 రెవెన్యూ 004 రెవెన్యూ 005 అనే త్రీ లెవెల్ అనే ఒక సింగిల్ లెవెల్ ఉంది లెవెల్ జీరో మాత్రమే ఉంది అంటే ఇఫ్ ఐ రైట్ డిసెండెన్స్ ఆఫ్ రెవెన్యూ ఆర్ చిల్డ్రన్స్ ఆఫ్ రెవెన్యూ అన్న రెండు ఒకటే అండ్ రైట్ సంథింగ్ కాల్డ్ యాజ్ చిల్డ్రన్ ఆఫ్ రెవెన్యూ అని రాస్తాం సో చిల్డ్రన్ ఆఫ్ రెవెన్యూ అన్న లేదా డిసెండెంట్స్ ఆఫ్ రెవెన్యూ అన్న ప్రస్తుతానికి ఈ పర్టికులర్ స్ట్రక్చర్కి అయితే ఒకటే లెట్ మీ చెక్ ద సింటాక్స్ సేవ్ ఇట్ అండ్ ఎగ్జిక్యూట్ ఇట్ సో ఇఫ్ ఐ సే రిట్రీవ్ వాట్ విల్ హ్యాపెన్ రెవెన్యూ చిల్డ్రన్స్ ఎవరెవరైతే ఉంటారో వాళ్ళ మీద ఉన్న డేటా జాన్ నుంచి ఫెబ్రిక్ కాపీ అయింది కానీ రెవెన్యూ మీద ఉన్న డేటా కాపీ కాలేదు నాకు ఇప్పుడు రెవెన్యూ మీద ఉన్నది కానీ కావాలి ఐ చిల్డ్రన్ ఇంకే మీ క్యాలిక్యులేషన్ స్క్రిప్ట్స్ వచ్చేసి So let me save it and execute. And let me say retrieve. Fine. Revenue work bane work out. Now what I am going to do is let me go to one level above this. And P&L this. Options. రూమ్ లోకి వెళ్ళి ఆల్ లెవెల్స్ అంటాను సో దట్ ఐ గెట్ ఆల్ ఆఫ్ మై లెవెల్స్ అంటే సో ఇన్ కేస్ ఇఫ్ ఐ రైట్ చిల్డ్రన్ ఆఫ్ పిఎండ్ఎల్ అని రాశాను అనుకోండి పిఎండ్ఎల్కి చిల్డ్రన్ ఎవరు ఎక్స్పెన్స్ రెవెన్యూ ఈ రెండింటి మీదే కాపీ అవుతుంది అదే డిసెండెన్స్ ఆఫ్ పిఎండ్ఎల్ అని రాశాను అనుకోండి ఏమవుతుంది ఇట్ ఈస్ గోయింగ్ టు కాపీ యువర్ ఎక్స్పెన్స్ డేటా ఆల్ దిస్ మెంబర్స్ డేటా రెవెన్యూ డేటా అండ్ ఆల్ దిస్ మెంబర్స్ డేటా అది డిఫరెన్స్ మీ చిల్డ్రన్స్కి డిసెండెన్స్ Let us check that particular thing. So, including P and L and I RAS and I children of RAS. So, if I save this, check the syntax and execute this. Okay. Now, if I say retrieve, only revenue, expense and P and L in the data matter may copy of it. Say retrieve, you see, revenue in the data copy, expense in the data copy, alane P and L in the data. బట్ ఇన్ రియల్ టైం మనం ఇక్కడ చేస్తుంది ఒక టెస్ట్ కేసు మాట వాట్ టెస్ట్ వీఆర్ డూయింగ్ మనం రాసిన క్యాలిక్యులేషన్స్ కొంత వర్కౌట్ మిమ్మల్ని మీ రియల్ టైం ఇదే కండిషన్ అడగకపోవచ్చు దే మైట్ ఆస్క్ యూ టు డూ ఇన్ అ డిఫరెంట్ ఫ్యాషన్ సో ఈ పర్టికులర్ అప్లికేషన్ మనం ఇక్కడ రాసిన క్యాలిక్యులేషన్ స్క్రిప్ట్ని దాని మీద అప్లై చేయడానికి ట్రై చేయండి దెన్ ఓన్లీ యూ విల్ అండర్స్టాండ్ దిస్ క్యాలిక్యులేషన్ ప్రస్తుతానికి మనం ఇక్కడ వాడుతున్నది ఒకే టెస్ట్ కేసు తీసుకొని వెళ్తుంది జాన్ టు ఫెబ్రవరి అనేది తీసుకుంటుంది ఇన్ యువర్ రియల్ టైం దేర్ మైట్ బి డిఫరెంట్ సినారియోస్ ఓకే సో ఇది జస్ట్ అన్ ఎగ్జాంపుల్ నౌ మై రిక్వైర్మెంట్ ఇస్ ఐ వాంటెడ్ టు కాపీ ఆన్ ఆల్ ఆఫ్ దెమ్ సో ఏం రాస్తాను ఇక్కడ ఐల్ బి రైటింగ్ డిసెండెన్స్ ఆఫ్ అని రాస్తాం సో ఇఫ్ ఐ రైట్ డిసెండెన్స్ ఆఫ్ సో డిసెండెన్స్ ఆఫ్ అని రాస్తే ఏమవుతుంది ఇట్ ఈస్ గోయింగ్ టు కాపీ ది హోల్ డేటా దట్ ఈస్ దేర్ అండర్ పిఎండ్ఎల్ పిఎండ్ఎల్ కింద ఉన్న అన్ని మెంబర్స్ మీద ఉన్న డేటా కాపీ సేవ్ ఇట్ So now if you see, not only for your expense, not only for your revenue, your total data is getting copied. So this is the difference between descendants and children. So this is the difference between your descendants and children. Clear up to this? Now, the next requirement is, what he is saying is, he says, okay, you are copying all these particular members, P&L kindo nanni members minda data copy chestunnam. Vaade em antunnadu ante, out of this, don't copy my
revenue 04 data and expense for time being let us take one account anni accounts mindona data copy cheyi exclude revenue 0 don't copy condition cheptunnadu filter cheptu so how to exclude it in how many ways you can exclude it cheppandi meeru నేనైతే ఏం రాస్తాను ఇప్పుడు ఉన్నది 1 2 3 సో ఆల్ టుగెదర్ సమ్మేర్ అరౌండ్ 10 అకౌంట్స్ కదా అకౌంట్ చూపించట్లేదు సో 13 ఉన్నాయి కదా 13 అకౌంట్స్ ఫిక్స్ రాస్తాను నేనైతే నాకేం తెలియదు కాబట్టి ఎస్బీఎస్ క్యాలిక్యులేషన్ స్క్రిప్ట్ మీద నాకు ఐడియా లేదు కాబట్టి ఇప్పుడు నాకు ఆల్ ఆఫ్ ఎ సడన్ ఫస్ట్ గుర్తొచ్చే ఐడియా ఏంది 13 మెంబర్స్ ని ఎత్తుకెళ్ళి ఫిక్స్ లిస్ట్ లో రాస్తాను ఆ 13 మెంబర్స్ లో నాకు రెవెన్యూ 04 వస్తున్నారు కాబట్టి దాన్ని తీసుకుపడేస్తాను సో నా డేటా కాపీ వర్కౌట్ అవుతుంది సో ఇట్ ఈస్ నాట్ ద కరెక్ట్ మెథడ్ సో అన్ని మెంబర్స్ నేను రాయలేను రేపు 1000 మెంబర్స్ ఉన్నాయి 1000 మెంబర్స్లో ఒక మెంబర్ని మాత్రమే తీసేయమని అంటే 1000 మెంబర్స్ 99 మెంబర్స్ అయితే మీరు రాయకూడదు సో ఫర్దర్ వాట్ ఐ డూ ఇస్ ఐల్ బి యూజింగ్ ఎ ఫంక్షన్ బై నేమ్ కాల్డ్ అస్ అట్ ది రేట్ రిమూవ్ అనే ఫంక్షన్ యూజ్ చేస్తాను ఇఫ్ యూ సీ దిస్ పర్టికులర్ రిమూవ్ ఇట్ ఈస్ హ్యావింగ్ టూ పారామీటర్స్ విత్ ఇన్ ఇట్ లిస్ట్ 1 అనే ఒక పారామీటర్ లిస్ట్ 2 అనే ఒక పారామీటర్ సో ఇందులో ఏముంది లిస్ట్ 1 అనే ఒక పారామీటర్ ఉంది లిస్ట్ 2 అనే లిస్ట్ 1 ఈజ్ నథింగ్ బట్ ది కంప్లీట్ లిస్ట్ అంటే మీకు మీరు కావాలనుకుంటున్నది వద్దనుకున్నది రెండింటినీ కలిపి ఉన్న ఒక లిస్ట్ తీసుకుంటుంది అంటే ఐ విల్ సే ఐ డిసెండెంట్స్ ఆఫ్ పిఎన్ఎల్ అంట ఈ లొకేషన్లో అంటే ఏమవుతుంది మీ సెలెక్టెడ్ లిస్ట్ యాజ్ వెల్ యాజ్ మీరు రిజెక్ట్ చేయాల్సిన లిస్ట్ వచ్చింది యూ హ్యావ్ ద కంప్లీట్ లిస్ట్ ఈ కంప్లీట్ లిస్ట్లో తీసేయాల్సిన లిస్ట్ని లిస్ట్ టూలో రాస్తాం సో యూ కెన్ పాస్ ఓన్లీ టూ పారామీటర్స్ విత్ ఇన్ యువర్ రిమూవ్ అర్థమైనా నా ఈ పర్టికులర్ రిమూవ్ అనేది ఇక్కడ ఫంక్షన్ రాశాను దీన్ని అలానే ఉంచాలనుకుంటాను కానీ ఇలా చెక్ చేస్తే ఏమంటుంది లిస్ట్ 1 అండ్ లిస్ట్ 2 ఆర్ అన్నోన్ మెంబర్స్ అంటుంది ఇన్వాలిడ్ సింటాక్స్ ఇన్ యువర్ రిమూవ్ కమాండ్ అంటుంది సో ఫర్ దట్ నేనేం చేస్తానంటే ఐ విల్ కమెంట్ దిస్ అవుట్ సో కమెంట్ చేయాలి అంటే యూ కెన్ రైట్ దిస్ టూ స్లాషెస్ ఈ టూ స్లాషెస్ రాసి ఇఫ్ ఐ చెక్ ద సింటాక్స్ స్టిల్ ఇట్ త్రో అని అన్నారు సో ఇట్ విల్ సే దిస్ పర్టికులర్ సింటాక్స్ ఇస్ నాట్ వాలిడ్ ఇది మోస్ట్ ఆఫ్ ద టైమ్ ఇట్ విల్ నాట్ రీడ్ దిస్ అస్ ద కమెంటరీ లైన్ కానీ ఇక్కడ చూడండి అదంతకు అదే కమెంట్ లైన్ కింద పెట్టింది కానీ మనం అదే కమెంట్ లైన్స్ యూస్ చేస్తే సింగిల్ లైన్ కమెంటింగ్ చేస్తే ఒప్పుకోవట్లేదు దీన్ని ఎర్రర్గా త్రో చేస్తుంది కావాలంటే చూడండి ఇప్పుడు వెరిఫై చేస్తున్నా సింటాక్స్ చెక్ అని వస్తుంది సక్సెస్ఫుల్ అంటుంది నేను మళ్ళీ ఇది పేస్ట్ చేసి వెరిఫై చేస్తే కమెంటే కదా దాని ఎందుకు వ్యాలిడేట్ చేస్తున్నాను నేను చెప్తున్నది కమెంట్ అవుట్ అయిపోయింది కదా టోటల్గా ఇది సింగిల్ లైన్ కమెంట్ చేయాలి ఒక సింగిల్ లైన్ కమెంట్ చేయాలి అంటే నేను ఏమి యూజ్ చేస్తాను బ్యాక్వర్డ్ స్లాషెస్ రెండు యూజ్ చేస్తాను అంటే ఈ లైన్ మొత్తం కమెంట్ అన్నట్టు మీరు ఏమైనా రాసుకోవచ్చు మీ పేరు రాసుకోవచ్చు సో దీన్ని కమెంట్ కింద తీసుకోండి సీలో రాస్తానే అలా కానీ ఇవేం చేస్తుందంటే దీన్ని కానీ కమాండ్ కింద రీడ్ చేస్తాను సో సింగిల్ లైన్ కమెంట్ ఈజ్ నాట్ గోయింగ్ టు వర్క్ ఇన్ యర్ ఎస్బీఎస్ క్యాలిక్యులేషన్ స్క్రిప్ట్ వర్క్ కాదు అని చెప్పడానికి కానీ లేదు ఎందుకంటే ఇక్కడ చూడండి ఫస్ట్ లైన్ కమెంట్ చేసింది ఎస్ఎస్ లోకల్ ఇంగ్లీష్ యునైటెడ్ స్టేట్స్ డాట్ లాటిన్ 1 బైనరీ అనేది కమెంట్ చేసింది అవే కమెంట్స్ మనం ఇక్కడ యూస్ చేస్తున్నాం కదా డబుల్ స్లాషెస్ అనేది సేమ్ యూస్ చేస్తున్నాం ఈ మెంబర్ని కానీ ఈ కాలం ఈ లైన్ కానీ అది కమెంట్ చేయాలి కానీ దాన్ని కమాండ్గా రీడ్ చేస్తాం అది ఒక ఇష్యూ సో యూ నీడ్ నాట్ write your comments in this format you should write your comments in this format comments ne eppudu ila raayandi comment idini comment chestunnaru ippudu check chesthe it is syntax ante idi work kaadu ee double line commenting anedi work single line commenting anedi work kaadu only this commenting is going to work ani cheptunnaru artham kaagudhu adu net problem comments are mana kosam ledhu సో మీరు క్యాలిక్యులేషన్ స్క్రిప్ట్లో ఈ డేటా ఈ పర్టికులర్ ఫిక్స్ ఎందుకు రాస్తున్నారు అని మీ యూజర్ అడిగినప్పుడు మీరు ఏం రాయాలి యూ షుడ్ లైన్ రైట్ టూ లైన్స్ ఆఫ్ మీనింగ్ టు ఇట్ ఎందుకు రాశారు ఈ ఫిక్స్ అని దాన్ని ఎలా రాయొచ్చు టూ వేస్లో రాయొచ్చు కమెంట్స్ని వన్ వే ఇస్ యూ కెన్ యూస్ దిస్ టూ స్లాషెస్ ఈ టూ స్లాషెస్ యూస్ చేస్తే ఈ లైన్ మొత్తం కమెంట్ కమెంటెడ్ లైన్ అని లేదా ఇఫ్ యూ వాంట్ టు కమెంట్ వన్ పర్టికులర్ పేరాగ్రాఫ్ అంటే నాకు ఇక్కడ నుంచి ఇక్కడ వరకు ఇదంతా కమెంటే కామెంట్స్ కమెంట్ కాదు కామెంట్స్ అంటే ఎందుకు రాస్తున్నాను అనేది ఇంగ్లీష్లో పెద్దగా డిస్క్రిప్షన్ చేశాను సో అప్పుడు ఏం చేస్తానంటే ఐ గో అండ్ రైట్ ఎ స్లాష్ స్టార్ అండ్ ఐ కమ్ బ్యాక్ అండ్ ఐ పుట్ ది సేమ్ థింగ్ ఓవర్ అంటే ఇక్కడ నుంచి ఇక్కడ దాకా దిస్ ఇస్ ఎ కమెంట్
comment. Danikina miru mi original calculations will process. You can do it in two ways, backward slashes or slash star comments and star slash and the comment end type. This is multiple commenting kosamo, this is single line comment. So let me remove this. Work out. ఏదో ఇష్యూ నేను ఇచ్చాను ఇక్కడ వర్క్ అయింది ఇక్కడ వర్క్ నాకు చాలాసార్లు వర్క్ కాలేదు నేను దాని గురించి పెద్ద పట్టించుకోలేదు ఎందుకంటే అంత బుర్ర ఎక్కించుకోవాల్సిన అవసరం లేదు అది అంత పనికి వచ్చేది కాదు ఆ ఇంటర్వ్యూ పాయింట్ ఆఫ్ మనం అడగాలి మన రిక్వైర్మెంట్ ఏంటి ఇప్పుడు ఈ పర్టికులర్ పేండల్ నుంచి రెవెన్యూ 0.5 ని తీసేయాలి అనవసరంగా ఏడో అది తీసుకెళ్ళి సో నేనేం రాస్తానంటే దీన్ని లిస్ట్ 1 అంటాను ఈ టోటల్ thing ni list 1 anta so I'll substitute this into my list 1 okay and list 2 enti teeseyalsina member enti list 2 dagra I'll select this list 2 and say revenue 04 ane dani teeseyalam okay so ee particular remove ne teeskoni ikkada copy chestha ఓకే క్లియర్ ఏం రాశాను రిమూవ్ లిస్ట్ 1 డిసెండెంట్స్ ఆఫ్ పిఎండ్ఎల్ పిఎండ్ఎల్ లో నుంచి రెవెన్యూ 04 తీసేయాలి దిస్ ఇస్ మై రిక్వైర్మెంట్ ఇఫ్ ఐ చెక్ ది సింటాక్స్ ఇట్స్ సక్సెస్ఫుల్ సేవ్ ఇట్ అండ్ ఎగ్జిక్యూట్ ఇట్ మనకి ఇప్పుడు ఏం కావాలి ఇది రాసిన దీన్ని రాసిన బట్టి ఇట్ షుడ్ నాట్ కాపీ మై రెవెన్యూ 04 ఆన్ టు దిస్ పర్టికులర్ ఫిబ్రవరి ఇఫ్ ఐ రిట్రీవ్ మై డేటా రిట్రీవ్ సే రెవెన్యూ 04 డేటా మాత్రం కాపీ కాలేదు క్లియరా రిమూవ్ ఫంక్షన్ అర్థమైంది కదా రిమూవ్ ఫంక్షన్ లో రెండు పారామీటర్స్ పాస్ చేయొచ్చు ఒకటి కంప్లీట్ లిస్ట్ ఇంకొకటి వచ్చేసి సెలెక్టెడ్ లిస్ట్ కంప్లీట్ లిస్ట్ మీరు ఎలా రాయొచ్చు అంటే యూ కెన్ రైట్ ఇట్ ఇన్ టూ వేస్ అట్ ది రేట్ ఐ డిసెండెంట్స్ ఆఫ్ రాయొచ్చు లేకపోతే అట్ ది రేట్ ఐ చిల్డ్రన్ ఆఫ్ పిఎన్ఎల్ అని రాయొచ్చు చిల్డ్రన్ అంటే నథింగ్ బట్ ఎక్స్పెన్స్ రెవెన్యూ మాత్రమే వస్తుంది లేకపోతే ఇంకో రకంగా కానీ రాయొచ్చు దట్ పార్ట్ వీఆర్ గోయింగ్ టు సీ నౌ ఎలా హౌ యూఆర్ గోయింగ్ టు రైట్ వెన్ యూ వాంట్ టు రిస్ట్రిక్ట్ టూ అకౌంట్స్ నాకు ఇప్పుడు ఏం కావాలి రెవెన్యూ 04 ఎక్స్క్లూడ్ చేయాలి అలానే ఎక్స్పెన్స్ 04ని ఎక్స్క్లూడ్ చేయాలి ఇన్ కేస్ నా క్యాలిక్యులేషన్ స్క్రిప్ట్లో ఇక్కడ కామా పెట్టి ఇఫ్ ఐ ఇంక్లూడ్ దిస్ పర్టికులర్ ఎక్స్పెన్స్ 04 సో మీరు రిమూవ్ డెఫినేషన్ చేంజ్ చేస్తున్నారు రిమూవ్లో ఒకే కామా ఉండాలి కానీ మనం ఇక్కడ ఎన్ని పెట్టాం రెండు పెట్టాం మన రిక్వైర్మెంట్ ఏంటి 04ని రెవెన్యూ తీసేయాలి 04 ఎక్స్పెన్స్ తీసేయాలి 04 రెవెన్యూ అండ్ 04 ఎక్స్పెన్స్ తీసేయాలి సో రెండు మెంబర్ని తీయాలంటే రెండు మెంబర్ని అక్కడ స్పెసిఫై చేయాలి కానీ స్పెసిఫై చేయడానికి మనకు ఒక కామాని అలౌ చేస్తుంది ఈ కేసులో మనం ఏం చేస్తామంటే ఐఎమ్ గోయింగ్ టు రైట్ వన్ మోర్ ఫంక్షన్ బై నేమ్ కాల్డ్ యాజ్ అర్త్ రేట్ లిస్ట్ అనే ఒక ఫంక్షన్ కాదు సో అర్త్ రేట్ లిస్ట్ అని రాసి చూసి దిస్ ఇస్ మై టోటల్ లిస్ట్ దిస్ ఇస్ మై టోటల్ లిస్ట్ ఈ టోటల్ లిస్ట్లో నుంచి ఈ లిస్ట్ తీసేస్తున్నాను అంటే రెవెన్యూ 04 తీసేస్తున్నాను ఎక్స్పెన్స్ 04 తీసేస్తున్నాను లెట్ మీ చెక్ మై సింటాక్స్ కరెక్ట్ అంటుంది సేవ్ అన్నాము అండ్ ఎగ్జిక్యూట్ దిస్ డిరెక్టరీ మనకేం కావాలి 04 షుడ్ నాట్ బి కాపీడ్ అండ్ రెవెన్యూ 04 షుడ్ నాట్ బి కాపీడ్ యూ కెన్ హ్యావ్ ఎన్ నెంబర్ ఆఫ్ పారామీటర్స్ ఇట్ ఈస్ నాట్ లైక్ 1 2 యూ కెన్ హ్యావ్ ఎనీథింగ్ అంటే ఇప్పుడు సెకండ్ ప్రొసీజర్లో ఎలా రాయొచ్చు అంటే యూ కెన్ రైట్ ది టోటల్ సెలెక్టెడ్ లిస్ట్ ఇన్ దిస్ అండ్ ఆ లిస్ట్లో నుంచి ఇంకో అర్ది రేట్ లిస్ట్ రాసి తీసేసిన మెంబర్స్ని రాయొచ్చు ఇస్ దట్ ద కరెక్ట్ మెథడ్ ఇక్కడేమో ఇందులో అర్ది రేట్ ఐడి సెంటెన్స్ ఆఫ్ రాయకుండా ఐ కెన్ ఆల్సో రైట్ అర్ది రేట్ లిస్ట్ ఆఫ్ ప్రాఫిట్ అండ్ లాస్ ఎక్స్పెన్స్ ఎక్స్పెన్స్ 01 ఎక్స్పెన్స్ 02 3 4 5 కమా రెవెన్యూ కమా రెవెన్యూ 1 కమా రెవెన్యూ 2 కమా రెవెన్యూ 3 కమా అర్ది రేట్ లిస్ట్ ఆఫ్ రెవెన్యూ 04 కమా ఎక్స్పెన్స్ 04 అంటే ఈ అర్ది రేట్ ఐ డిసెండెన్స్ ఆఫ్ దాన్ని రాసే కంటే ఐ కెన్ ఆల్సో రైట్ ఇన్ దిస్ ఫ్యాషన్ అంటున్నాను ఏ ఫ్యాషన్లో రాయొచ్చు దీన్ని అర్ది రేట్ ఐ డిసెండెన్స్ ఆఫ్ రాయకుండా అలిసే లిస్ట్ ఆఫ్ పిఎండ్ఎల్ కమా రెవెన్యూ కమా ఆర్ఈవిఎన్యూ
అలానే RE అండర్స్కోర్ 001 కామా RE అండర్స్కోర్ 002 కామా ఇలా అన్ని రాసుకుంటూ పోతాం. మొత్తం సెలెక్టెడ్ లిస్ట్ అండ్ రిమూవింగ్ లిస్ట్ ఇలా అయినా రాయచ్చు. ఇలా రాయడం ఎందుకు, డైరెక్ట్గా టోటల్ ఇదంతా లేకుంటే కావాల్సినవి రాయొచ్చు కదా. సో ఐఎమ్ సేయింగ్ ఇన్ ఆల్ మెనీ వేస్ యూ కెన్ రైట్. ఓకే, సో దిస్ ఇస్ హౌ యూ కెన్ యూజ్ యర్ రిమూవ్ ఫంక్షన్. సో ఆల్ టుగెదర్ డిసెండెన్స్ ఆఫ్ ఐ డిసెండెన్స్ ఆఫ్ చిల్డ్రన్స్ ఐ చిల్డ్రన్స్ ఆఫ్ రిమూవ్ లిస్ట్. సో సిక్స్ ఫంక్షన్స్. ఓకే, నా ది అదర్ వే యూ కెన్ డూ ఇస్ అగైన్ అదర్ అనదర్ రిలేషన్ యూ కెన్ ఆల్సో మెయింటైన్ ఇస్ ఐ కెన్ రైట్ అట్ ది రేట్ సిబ్లింగ్ ఆఫ్ అండ్ రాయచ్చు. సో ఇఫ్ ఐ రైట్ అట్ ది రేట్ సిబ్లింగ్ ఆఫ్ పి అండ్ ఎల్ న్యూ ఫంక్షన్ పేర్ పెట్టుకో, కట్ ఇస్ అట్ ది రేట్ సిబ్లింగ్ ఆఫ్ అట్ ది రేట్ సిబ్లింగ్ ఆఫ్ రెవెన్యూ 03 అన్నాను అనుకోండి. అట్ ది రేట్ సిబ్లింగ్ ఆఫ్ రెవెన్యూ 03, లెట్ మీ చెక్ మై సింటాక్స్, ఎర్రర్ ఉంటుంది ఎక్కడెక్కడ. ఓకే, చెక్ ద సింటాక్స్, సేవ్ దిస్ క్యాలిక్యులేషన్ స్క్రిప్ట్ అండ్ ఎగ్జిక్యూట్ దిస్ క్యాలిక్యులేషన్. సో ఎగ్జిక్యూట్ చేసి అట్ ది రేట్ సిబ్లింగ్ ఆఫ్ రెవెన్యూ 03 అన్నాం. రెవెన్యూ 03కి ఎవరెవరు సిబ్లింగ్స్? నథింగ్ బట్ 1, 2, 4, 5 ఆర్ సిబ్లింగ్స్. డేటా కాపీ దేని దేని మీద అవుతుంది? ఓన్లీ యువర్ డేటా కాపీ విల్ వర్క్ ఆన్ 1, 2, 4 and 5 బికాస్ దే ఆర్ సిబ్లింగ్స్ ఆఫ్ యర్ రెవెన్యూ 0. సో ఇన్ కేస్ ఇఫ్ ఐ రైట్ ఐ సిబ్లింగ్ ఆఫ్ ఏమవుతుంది? అయిపోయింది, ఐ కెన్ స్టాప్ నౌ. సో లెట్ మీ సే ఇట్ రిమూవ్ లో యూ కెన్ అగైన్ రైట్ అట్ ది రేట్ సిబ్లింగ్స్ ఆఫ్, యూ కెన్ రైట్ అట్ ది రేట్ డిసెండెంట్స్ ఆఫ్, యూ కెన్ రైట్ అట్ ది రేట్ చిల్డ్రన్స్ ఆఫ్, యూ కెన్ రైట్ అట్ ది రేట్ ఐ చిల్డ్రన్స్ ఆఫ్, యూ కెన్ రైట్ అట్ ది రేట్. నౌ ఐఎమ్ గోయింగ్ టు రైట్ వన్ మోర్ ఫంక్షన్ బై నేమ్ కాల్డ్ యాజ్ ఐ ఆర్ సిబ్లింగ్ ఆఫ్. ఐ ఆర్ సిబ్లింగ్ ఆఫ్ రెవెన్యూ 003 అని, ఐ ఆర్ సిబ్లింగ్ ఆఫ్ రెవెన్యూ 003 అని. లెట్ మీ చెక్ ద సింటాక్స్, కరెక్ట్ అంటుంది, సేవ్ ఇట్, ఎగ్జిక్యూట్. సో నా లెట్ మీ సే వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్. లెట్ మీ సే రిట్రీ, ఏమవుతుంది? ఆర్ సిబ్లింగ్ అంటే కింద, అంటే రైట్ హ్యాండ్ సైడ్ ఆఫ్ యువర్ ఈ పర్టికులర్ మెంబర్కి, సెలెక్టెడ్ మెంబర్కి రైట్ హ్యాండ్ సైడ్ ఉండే సిబ్లింగ్స్ అన్నిటి మీద డేటా కాపీ చేయాలి. కానీ మనం అక్కడ ఏం రాసాం? ఐ ఆర్ సిబ్లింగ్ అని రాసాం. ఇన్ కేస్ ఐ తీసేస్తే ఏమవుతుంది? ఓన్లీ రైట్ సిబ్లింగ్స్ మాత్రమే డేటా కాపీ అవుతాయి, అంటే ఈ 1500 డేటా కాపీ అవ్వాలి. ఓకే, ఐ ఆర్ సిబ్లింగ్. నౌ ఐ రైట్ ఐ ఎల్ సిబ్లింగ్. బాగుంది కదా, ఈజీగా ఉంది కదా. మరి దీని ఈ క్యాలిక్యులేషన్ స్క్రిప్ట్స్కి ఎందుకు అందరు భయపడతారు? I've executed it. So now if you see, including your member to its left hand side, అంటే దాని పైన ఉన్న హైరార్కీలో పైన ఉన్న వాటిని లెఫ్ట్ హ్యాండ్ సైడ్ సిబ్లింగ్స్ అంటాం, కింద ఉన్న వాటిని రైట్ హ్యాండ్ సైడ్ సిబ్లింగ్స్ అంటాం. సో పైన ఉన్నవి కింద ఉన్నవి కాపీ అవుతాయి, ఇలా సిబ్లింగ్స్ కాపీ చేయచ్చు. నౌ హీస్ కమింగ్ అప్ విత్ ఎ న్యూ రిక్వెస్ట్. సో ఇప్పుడు ఎన్ని చూసాము? డిసెండెంట్స్ ఐ డిసెండెంట్స్, చిల్డ్రన్ ఐ చిల్డ్రన్, సిబ్లింగ్ ఐ సిబ్లింగ్, ఆర్ సిబ్లింగ్ ఎల్ సిబ్లింగ్, ఐ ఆర్ సిబ్లింగ్ ఐ ఎల్ సిబ్లింగ్, 10 అయిపోయింది. నేను 40 చెప్పాను, 10 డిస్కస్ చేశాను. అంటే ఓకే, రిమూవ్ లిస్ట్ అనేది 12 అయినాయి. సో స్టిల్ ఐ నీడ్ టు డిస్కస్ అబౌట్ ఒక 38 ఫంక్షన్స్ మాట్లాడుతూ, సారీ 28 మాట్లాడితే సరిపోతుంది. ఓకే, నెక్స్ట్ థింగ్ ఐమ్ గోయింగ్ నౌ, యూజర్ ఈస్ కమింగ్ అప్ విత్ ఏ న్యూ రిక్వైర్మెంట్. ఈ సేయింగ్ దట్ ఐ వాంట్ టు కాపీ ఓన్లీ లెవెల్ 0 మెంబర్స్ డేటా. నాకు లెవెల్ 0 పిఎండ్ఎల్ కింద ఉన్న లెవెల్ 0 మెంబర్స్ అనట్లేదు. ఈ సేయింగ్ ఇయర్ డైమెన్షన్ ఆర్ అకౌంట్ డైమెన్షన్లో ఉన్న లెవెల్ 0 మెంబర్స్ అన్నిటి మీద డేటా కాపీ కావాలి, జనవరి నుంచి ఫిబ్రవరికి. సో సో ఏవేమి మీ లెవెల్ 0 మెంబర్స్? ఆల్ దీస్ ఆర్ యువర్ లెవెల్ 0 మెంబర్స్.
Let me remove this cost of goods sold. Okay, these are all my level 0 members. User em antunnadu ee level 0 members meeda unna data ni teeskelli copy that onto my February antunnadu. Only level 0 level 0 meeda unna data ni copy cheyali. For that, what I am going to do is I am going to write a new function by name called as @ left mbrs @ lev members అనేది రాస్తాం. సో లెట్ us take this particular function @ lev members అనేది తీసుకుంటే see the syntax of that particular member. సో @ lev members లో సింటాక్స్ ఏమనుందంటే డైమెన్షన్ నేమ్ అడుగుతుంది. ఏ డైమెన్షన్ లో లెవెల్ 0 మెంబర్స్ మీద డేటా కాపీ కావాలి. సో ఏ డైమెన్షన్ మీద కావాలి? అకౌంట్స్. సో ఐ సబ్స్టిట్యూట్ దిస్ అకౌంట్స్ ఇన్ కామా లెవ్ నేమ్ పై పెట్టింది అంటే ఆర్ లెవ్ నేమ్ ఆర్ లెవెల్ నంబర్ అడుగుతుంది. లెవ్ నేమ్ ఇస్ నథింగ్ బట్ లెవెల్ 0 అంటే మీరు ఇలా రాయాలి, లెవెల్ 0 రాయాలి. ఆర్ లెవెల్ నంబర్ అని అడిగితే యూ హ్యావ్ టు రైట్ ఇన్ దిస్ ఫ్యాషన్. విచ్ ఈజ్ ఈజియర్ వన్? 0 అని రాయడం ఈజీ కదా, ఎల్ఈబి 0 అని రాయడం ఈజీనా, జస్ట్ 0 అని రాయడం ఈజీ? విచ్ వన్ యూ ప్రిఫర్? 0. సో లెవెల్ నేమ్ అంటే యూల్ బి రైటింగ్ ఎల్ఈబి అనేది అటాచ్ చేస్తారు. నంబర్ అంటే యూల్ జస్ట్ రైట్ 0 1 2 3 అని అటాచ్ చేస్తారు. సో నౌ ఇన్ దిస్ ఐఎమ్ గోయింగ్ విత్ మై లెవెల్ 0. సో ది సేమ్ థింగ్ ఐ విల్ సబ్స్టిట్యూట్ ఇన్ దిస్ పర్టికులర్ ప్లేస్. రికార్డింగ్ చేస్తున్నారా? ఓకే, I have saved it. Now let us see executing this particular calculation. I'll say okay, and now let me say retrieve. So if I say retrieve, if you see, your revenue is level 1 member, your expense is level 1 member, your P&L is level 2 member. Your data didn't get copied on this particular members. Same as assets minda, equities minda, liabilities minda, balance sheet minda, a profit is a dynamically calculated number. So you can't copy it. It will not listen to you. Alane profit percent is also a dynamically calculated number. Revenue for COGS, I think it is also a formula driven number. Some sort of thing it is. So if you see on accounts, it has not been copied. So for time being, let us remove these things. We don't require this. We'll take up to this. Okay. Now if you see, your data is getting copied only on level 0 combinations. Complete dimensional level 0 numbers. డేటాని జనవరి నుంచి ఫిబ్రవరికి కాపీ చేసేస్తాను. ఓకే, నౌ ఐ వాంట్ టు కాపీ ఓన్లీ లెవెల్ 1 మెంబర్, లెవెల్ 1 లో ఉన్న మెంబర్స్ మీద ఉన్న డేటా కాపీ చేయాలి. వాట్ ఐ డూ, ఐల్ రైట్ ఇన్స్టెడ్ ఆఫ్ 0 ఐల్ రైట్ సేయింగ్ సంథింగ్ కాల్డ్ అస్ 1 అని రాసి, 1 అని రాసి ఐల్ సేవ్ దిస్ క్యాలిక్యులేషన్ స్క్రిప్ట్ అండ్ ఐల్ ఎగ్జిక్యూట్ దిస్ క్యాలిక్యులేషన్ స్క్రిప్ట్. నౌ లెట్ మీ సే రిట్రీవ్. సో ఇఫ్ యూ సీ, ఓన్లీ రెవెన్యూ ఈజ్ అ లెవెల్ 1 మెంబర్, ఎక్స్పెన్స్ ఇస్ లెవెల్ 1 మెంబర్, మళ్ళీ పిఎన్ఎల్ మీద కాపీ కాలేదు. ఎందుకు? ఇట్ ఇస్ నాట్ ఎ లెవెల్ 1, ఇట్ ఇస్ అ లెవెల్ 2. సో అసెట్స్ మీద ఉన్నది కాపీ అయింది, ఈక్విటీ మీద ఉన్నది కాపీ అయింది, బ్యాలెన్స్ షీట్ మీద కాపీ కాలేదు అక్కడ. సో మీరు అలా ఏ లెవెల్ మీద డేటా కాపీ కావాలంటే ఆ లెవెల్ మీద డేటా కాపీ చేయొచ్చు. ఓకే, నౌ నెక్స్ట్ థింగ్ ఇస్ ఐ వాంట్ టు కాపీ రిగార్డింగ్ జనరేషన్. సో నేనేం రాస్తానంటే ఐ విల్ రైట్ instead of LEV, I'll write something called as GEV. Two functions are done. Lev IP in the gen IP. 14 members are done. 14 functions are done. I'll execute this. So it is going to copy only generation 1 members data. So let me say retrieve and see what data is getting copied from your January to February. If you see, generation 1 is nothing but your accounts 2002 has been copied, and even P&L and Edani generation 1 in this one, it is wrong, it should not be copied because it is not generation 1, right? So generation 1 P&L copy, only your accounts data should be copied.
some maybe some reason. It might be some dynamical, or I'm not sure exactly. But ప్రస్తుతానికి అయితే జనరేషన్ వన్ అన్నప్పుడు ఇట్ హ్యాస్ టు కాపీ ఓన్లీ జనరేషన్ వన్ మెంబర్స్, టూ అన్నప్పుడు జనరేషన్ టూ మెంబర్స్, త్రీ అన్నప్పుడు జనరేషన్. కానీ ఇఫ్ యు సీ ఇన్ దిస్ కంప్లీట్ డేటా కాపీ ఓవర్, వాట్ ఇట్ ఈస్ డూయింగ్, ఇట్ ఈస్ కన్సిడరింగ్ ఎంటైర్ డైమెన్షన్, కంప్లీట్ డైమెన్షన్ మీద డేటా కాపీ రన్ అవుతుంది. కానీ నాకేం కావాలి, ఐ వాంట్ టు కాపీ ఓన్లీ డేటా దట్ ఈస్ ప్రజెంట్ అండర్ పిఎన్ఎల్, అంటే పిఎన్ఎల్ కింద ఉన్న లెవెల్ జీరో మెంబర్స్ మీద ఉన్న డేటా మాత్రమే కాపీ కావాలి, మై రిక్వైర్మెంట్. ఇప్పుడు ఏమంటున్నాడు, ఈ మెంబర్స్ అన్నింటినీ తీసుకోవద్దు, పిఎన్ఎల్ కింద ఉన్న లెవెల్ జీరో మెంబర్స్ అంటే రెవెన్యూ కింద ఉన్న చిల్డ్రన్స్, అలానే ఎక్స్పెన్స్ కింద ఉన్న చిల్డ్రన్స్ మీద డేటాని మాత్రమే కాపీ చేయమంటున్నాడు. కానీ నేను ఈ ఫంక్షన్ యూజ్ చేస్తే, అట్ లెవ్ మెంబర్స్ అనే ఫంక్షన్ యూజ్ చేస్తే, అట్ లెవ్ మెంబర్స్ అనే ఫంక్షన్ యూజ్ చేస్తే ఏమవుతుంది, ఇట్ ఈస్ గోయింగ్ టు కాపీ ఆన్ ఎంటైర్ డైమెన్షన్. సో నేనేం రాస్తానంటే, ఇన్స్టెడ్ ఆఫ్ మై అకౌంట్స్ వాట్ ఐఎమ్ గోయింగ్ టు డూ, ఐఎమ్ గోయింగ్ టు రైట్ పిఎన్ఎల్. I'll say zero. I'll check the syntax. Baga judante, syntax check completed. Save it. Execute it. Completed. So even gavali only on this particular level zero members in the data copy kawali. Din mida, din mida. Vitamin the data copy kawali. Right? If I say retrieve, what is happening? It is copying on all levels. ఈవెన్ అండర్ యువర్ బ్యాలెన్స్ షీట్ కానీ డేటా కాపీ అయిపోతుంది. ఎస్బీఎస్ కొద్దిగా థిక్గా బిహేవ్ చేస్తుంది. ఎందుకు అంటే, ఫస్ట్ రాంగ్గా ఎక్కడ బిహేవ్ చేసిందంటే, అట్ లెవ్ మెంబర్స్ ఆఫ్ డైమెన్షన్ నేమ్ అన్నాను ఇక్కడ. మనం ఏం ప్రొవైడ్ చేసాం, మెంబర్ నేమ్ ప్రొవైడ్ చేసాం. హియర్ ఇట్ సెల్ఫ్ ఇట్ షుడ్ త్రో ఎస్ సింటాక్స్ ఎర్రర్. సెవెన్ అయితే సెవెన్ కానీ సారీ సిక్స్ కానీ సెవెన్ అయితే ఎర్రర్ త్రో చేస్తుంది. మనం కొద్దిగా అడ్వాన్స్ వర్షన్కి వచ్చినాం కదా, తప్పుని జెన్యూనిటీ కిందకి తీసుకొచ్చాం. లా చేంజ్ చేసుకుంటూ వస్తున్నాం కదా, మన కాన్స్టిట్యూషన్లో ప్రతి లా చేంజ్ చేసి అమెండ్మెంట్స్ తీసుకొస్తాం. సో అలానే మీ నైన్ వర్షన్లో దీనికి అమెండ్మెంట్ ఏంటంటే, దీన్ని కరెక్ట్గా తీసుకొని ఏం చేస్తున్నారంటే, చేసే పని మాత్రం చేస్తున్నారు. మీరు చేస్తున్నది డేటా కాపీ, యూఆర్ డూయింగ్ ఇట్ ఓన్లీ ఆన్ పిఎన్ఎల్ మీకు తెలిసి. కాకపోతే బ్యాక్ ఎండ్లో ఏమవుతుంది, ఇట్ ఈస్ కాపింగ్ ఆన్ ఎంటైర్ హైరార్కీ, ఎంటైర్ డైమెన్షన్. సో యూ షుడ్ బి వెరీ కేర్ఫుల్ యూజింగ్ దట్. సో నౌ వాట్ ఐ వాంట్ డూ ఇస్, ఐ వాంట్ టు పర్ఫార్మ్ మై డేటా కాపీ ఓన్లీ అండర్ PNL, level 0 members. So in this case, instead of using at lev members, I'll be using a new function by name called as at relativeUnit. So if you reminder ante nothing but division lo vache reminder, coefficient reminder an ostundi kada, that has nothing but your reminders. Adi reminder mathematics lo meeru డివిజన్ చేసేటప్పుడు ఏమొస్తుంది, నథింగ్ బట్ ఇలా వేసుకొని ఇట్లా వేసుకొని, ఇక్కడ యుల్ బి హ్యావింగ్ ఏ కోఎఫిషియంట్ అండ్ యుల్ బి డివిజన్ డివిడెంట్ కోఎఫిషియంట్ అండ్ ఫైనల్లీ యుల్ బి హ్యావింగ్ కోఎఫిషియంట్ ఇటుపక్క వస్తుంది, కింద రిమైండర్ వస్తుంది. ఆ రిమైండర్ చూపించేది జీరో వచ్చిందా వన్ వచ్చిందా చూపిస్తుంది, అది రిమైండర్. సో ఆ ఫంక్షన్ అది, వీ డోంట్ రిక్వైర్ దట్ మ్యాథమెటికల్లీ, విల్ నెవర్ టాక్ అబౌట్. సో ఐల్ రైట్ సంథింగ్ కాల్డ్ అస్ అర్త్ రేట్ రిలేటివ్ అని రాస్తాను. సో నౌ ఇఫ్ యూ టేక్ దిస్ పర్టికులర్ అర్త్ రేట్ రిలేటివ్, సో అర్త్ రేట్ రిలేటివ్ అనే దాంట్లో మెంబర్ నేమ్ అడుగుతుంది, జనరేషన్ లెవెల్ నంబర్ అని అడుగుతుంది, ఆర్ జనరేషన్ లెవెల్ నేమ్ అడుగుతుంది, నంబర్ ఆర్ లెవెల్ అడుగుతుంది. అంటే మనం ఏ దాంట్లో ఈజీగా ఉంటాం, నంబర్తో ఈజీగా ఉంటాం. సో లెట్ అస్ రిమూవ్ దిస్ మెంబర్ నేమ్. ఏ మెంబర్ కావాలి, వి వాంటెడ్ పిఎన్ఎల్. ఓకే, సో పిఎన్ఎల్ తీసుకుంటున్నాను, ఇన్స్టెడ్ ఆఫ్ దిస్ పర్టికులర్ జనరేషన్ లెవెల్ నంబర్ ఐఎమ్ రైటింగ్ జీరో, జీరో రాస్తాను. సో జీరో అంటే ఏం చేస్తుందంటే, ఇట్ విల్ కన్సిడర్ యువర్ లెవెల్ జీరో మెంబర్స్. ఇన్ కేస్ ఇఫ్ ఐ రైట్ వన్, వన్ అని రాశాను అనుకోండి, పిఎన్ఎల్ కింద ఉన్న జనరేషన్ వన్ మెంబర్స్ ని కన్సిడర్ చేస్తాను. జెన్ లెవెల్, జెన్ జెన్ లెవెల్, ఏదర్ యూ కెన్ యూజ్ జనరేషన్ నంబర్ ఆర్ లెవెల్ నంబర్, మనం దాని గురించే మాట్లాడుతున్నాం, యూఆర్ టాకింగ్ అబౌట్ ఇట్. సో వన్ అని పెట్టానంటే అది ఏమని కన్సిడర్ చేస్తుంది, జనరేషన్ వన్ ని కన్సిడర్ చేస్తుంది. నాకు ఇప్పుడు లెవెల్ కన్సిడర్ చేయాలి, లెవెల్ వన్. సో ఇన్స్టెడ్ ఆఫ్ వన్ ఐల్ రైట్ మైనస్ వన్. సో మైనస్ వన్ అని పాస్ చేస్తే ఇట్ విల్ కన్సిడర్ దట్ యాజ్ లెవెల్, వాటిని లెవెల్స్గా ట్రీట్ చేస్తుంది. ఇఫ్ ఐ పుట్ వన్ ఇట్ విల్ కన్సిడర్ ఇట్ యాజ్ జనరేషన్, ఇఫ్ ఐ పుట్ జీరో ఇట్ విల్ బీ కన్సిడర్ యాజ్ లెవెల్ జీరో, ఇఫ్ ఐ పుట్ మైనస్ జీరో ఉండదు కదా.
is there any minus zero? मेरे इनके x एक्सेस y एक्सेस తీసుకొని మీ ట్రిగ్నోమెట్రీ కలిపితే 0 will be the center, we'll have plus 1 minus 1, we'll never have plus or minus 0 అనేది అయితే ఉండదు. సేమ్ వే హియర్ యుల్ నాట్ హ్యావ్ ఎనీథింగ్ రిలేటెడ్ టు లెవెల్ 0. ఆల్వేస్ యువర్ జనరేషన్ 0 అనేది ఉండదు, జనరేషన్ 1 మాత్రమే ఉంటుంది. కాబట్టి 0 అంటే దేన్ని తీసుకుంటుంది, బై డిఫాల్ట్ విల్ బి టేకింగ్ ఇట్ యాజ్ లెవెల్ 0 అనేది కన్సిడర్. సో నౌ లెట్ అస్ సీ ఇఫ్ దిస్ ఇస్ గోయింగ్ టు వర్క్ ఫైన్ ఆర్ నాట్. చెక్ ద సింటాక్స్, సేవ్ ఇట్, ఎగ్జిక్యూట్. Now let us say retrieve. So if I retrieve, now if you see revenue is a level 0 member of your P&L, only your level 0 member data is getting copied, other members data, expense or revenues related data is not getting copied. At the same time balance sheet kind of members data gaani copy avatledu. So when you want to use arithmetic level members or generation members, it will perform వాట్ ఎవర్ కమాండ్ యూ రైట్ బిలో. మీరు రాసే కమాండ్ ఏమవుతుందంటే ఇట్ కాపీ ఆన్ టు యర్ ఎంటైర్ హైరార్కీ, అకౌంట్ అనే డైమెన్షన్ మొత్తం మీద కాపీ అయిపోతుంది. అదే రిలేటివ్ అనేది యూజ్ చేస్తే ఏమవుతుంది, మీరు చెప్పిన వాటి కింద మాత్రమే డేటా కాపీ జరుగుతుంది. డైమెన్షన్ లెవెల్లో కావాలి అంటే, కంప్లీట్ డైమెన్షన్ లెవెల్లో కావాలి అంటే మనం ఏం చేస్తాం, విల్ యూజ్ అట్ లెవెల్ మెంబర్ ఓన్లీ అట్ ఏ సర్టెన్ లెవెల్ ఆఫ్ హైరార్కీ కావాలి అంటే విల్ బి యూజింగ్ అట్ ది రేట్. సో విల్ బి ఆస్కింగ్ ఫ్రమ్ ఇంటర్వ్యూ పాయింట్ ఆఫ్ వ్యూ వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ రిలేటివ్ అండ్ లెవెల్ అనేది అడగచ్చు. రిలేటివ్ ఆర్ లెవెల్ ఆర్ రిలేటివ్ ఆర్ జనరేషన్ అనేది అడగచ్చు, జనరేషన్ మెంబర్. సో ఆల్ టుగెదర్ 13 ఫంక్షన్స్ డన్. ఓకే, సో రిలేటివ్ సింటాక్స్ వుడ్ బి మెంబర్ నేమ్ కామా జనరేషన్ ఆర్ నంబర్ లెవెల్, నంబర్ నేమ్ నంబర్ సారీ జనరేషన్ ఆర్ లెవెల్ నంబర్ ఆర్ జనరేషన్ ఆర్ లెవెల్ నేమ్ అడు. క్లియర్? కన్ఫ్యూజన్ అయితే లేదు కదా, క్లియర్? బాగా క్లియర్ ఉంది కదా. సో గోయింగ్ ఫార్వర్డ్ మీరు ఎలా యూజ్ చేయొచ్చు అంటే, రిమూవ్ అనే దాంట్లో రిలేటివ్ యూజ్, రిమూవ్ అనే దాంట్లో అర్థిరేటర్ యూజ్ చేయొచ్చు. ఓకే, అర్థిరేట్ లెవ్ అనేది యూజ్ చేయొచ్చు, లెవ్. ఓకే, నా సో నాట్ ఓన్లీ డేటా కాపీ, యూ కెన్ ఆల్సో రైట్ సంథింగ్ లైక్ దస్. మార్చ్ ఈక్వల్స్ టు Feb divided by 0. Semicolon. Every command should end or every line should end with a semicolon within your fix. So, ఇప్పుడు నేను రాసిన మార్చ్ ఈక్వల్స్ టు ఫెబ్ డివైడెడ్ బై 0.25 అనే దేని మీద వర్క్ చేస్తుంది, మార్చ్ అనే మెంబర్ మీద, మార్చ్ అనే మెంబర్ మీద ఇట్ ఈస్ గోయింగ్ టు వర్క్. అండ్ ఎలా వర్క్ చేస్తుందంటే, ఎఫ్ఐ 13లో ఉన్న ఫిబ్రవరి డేటా తీసుకొని, ఎఫ్ఐ 13లో ఫిబ్రవరి డేటా ఏ అకౌంట్స్ తీసుకుంటుంది అంటే ఫర్ ఆల్ లెవెల్ 0 మెంబర్స్ ఆఫ్ యువర్ పిఎండ్ఎల్ తీసుకొని, ఆ పిఎండ్ఎల్ లెవెల్ 0 మెంబర్స్ మీద మాత్రమే మార్చ్ ఈక్వల్స్ టు ఫెబ్ డివైడెడ్ బై 0.25 అని చేస్తుంది. అంటే ఫస్ట్ ఇక్కడ ఏం చేసింది, ఎఫ్ఐ 13 అనే దాన్ని ఫిక్స్ చేసింది, అలానే లెవెల్ 0 మెంబర్స్ ఆఫ్ యువర్ పిఎండ్ఎల్ ఫిక్స్ చేసింది. వాటన్నిటిని ఫిక్స్ చేసిన తర్వాత మీ క్యాలిక్యులేషన్ ఇప్పుడు ఒక సబ్సెట్ ఆఫ్ డేటాబేస్ మీద మాత్రమే రన్ అవుతుంది. రన్ అయ్యేటప్పుడు ఫస్ట్ కమాండ్ జాన్ టు ఫెబ్ కంప్లీట్గా కాపీ చేసేస్తుంది. ఆఫ్టర్ కాపీయింగ్ దట్ మనం ఏం చేస్తున్నాం, మార్చ్ ఈక్వల్స్ టు ఫెబ్ అంటే ఫెబ్లోకి కాపీ అయిన డేటా డివైడెడ్ బై 0.25 అని చేస్తాం. లెట్ అస్ సీ ఇఫ్ దిస్ ఇస్ గోయింగ్ టు వర్క్. సేవ్ దిస్, ఎగ్జిక్యూట్. నౌ లెట్ మీ సే ఎస్ బేస్ నల్ సే రిట్రీవ్. నౌ ఇఫ్ యు సే ఫెబ్ డివైడెడ్ బై 0.25 It is nothing but here this data. Let us see if this is going to be the same. This equals to 1300 divided into 4 is number divided by this. Okay. 6000. What is this? 0.25 and bit. Okay, it is 5200. So ఏ మెంబర్స్ చేసింది ఈ యాక్టివిటీ, ఇట్ హ్యాస్ డన్ ఓన్లీ అప్ టు దిస్ పర్టికులర్ మెంబర్స్. ఈ బీడి వీటి వరకే క్యాలిక్యులేట్ చేసింది. ఇన్ కేస్ మీ పర్టికులర్ అసెట్ 01కి క్యాలిక్యులేట్ చేసి ఉంటే ఏమై ఉండాలి, ఫిబ్రవరి ఈజ్ హ్యాష్ మిస్సింగ్. హ్యాష్ మిస్సింగ్ అంటే నథింగ్ బట్ 0 డివైడెడ్ బై 1, యూ విల్ బీ గెటింగ్ సమ్ వాల్యూ.
సో ఇది కానీ ఏమైపోవాలి, హాష్ మిస్సింగ్ అయిపోవాలి. కానీ ఇక్కడ వన్ డిస్ప్లే చేస్తుంది. ఎందుకంటే ఇక్కడ ఎందుకు క్యాలిక్యులేట్ చేయట్లేదంటే, ఇట్ ఈస్ కన్సిడరింగ్ ఓన్లీ పిఎండ్ఎల్ కింద ఉన్న మెంబర్స్ని మాత్రమే కన్సిడర్ చేసి క్యాలిక్యులేషన్ పర్ఫామ్ చేస్తుంది. మనం ఎక్కడ రిస్ట్రిక్ట్ చేసేసాం, ఇక్కడే రిస్ట్రిక్ట్ చేసేసాం క్యాలిక్యులేషన్. ఇలా మీ క్యాలిక్యులేషన్స్ని రిస్ట్రిక్ట్ చేసేయచ్చు. సో విత్ విచ్ పార్ట్ యూఆర్ రిస్ట్రిక్టింగ్ అంటే, ఫిక్స్ అనే దాని ద్వారా రిస్ట్రిక్ట్ చేస్తుంది. క్లియర్? క్లియర్ అయింది వరకు? సో వీ హ్యావ్ టాక్డ్ అబౌట్ రిలేటివ్, we have talked about your levels, and you have also talked about your generations, we have also talked some other functions. Naaku ipude em kavali ante ee march leki, into this march I want to know the level number of pn. ee pnl ki ee number level number entho undo teliyadu. Na hierarchy leki velli check chesthe kanipistundi, kaani system has to give that particular level number. So for that what I'll do is I'll write something called as at the rate lev of arbitrary lev of p and l class. So now what it is going to do, p and l level number enta ite untundo aa mottham information march lek teeskonostu. Kaani naaku ikkada em kavalante fi 13 p and l lo unna prati account ni teeskuntundi. Kaani naaku indulo deni mindi copy kavali ante I wanted to copy this information only onto my actuals. ఇప్పుడు మనకు తెలుసు కాపీ అనేది ఇంతవరకే జరుగుతుంది. సో సే ఫర్ ఎగ్జాంపుల్ నేను సినారియోలో ఇఫ్ ఐ టేక్ యాక్చువల్స్ అండ్ బడ్జెట్ రెండు తీసుకున్నాను అనుకోండి. సో యాక్చువల్స్ అండ్ బడ్జెట్ రెండు తీసుకుంటే ఏమవుతుంది? సో లెట్ మీ ఇన్పుట్ సమ్ నంబర్స్ ఆన్ దిస్. ఈ క్యాలిక్యులేషన్ స్క్రిప్ట్ రన్ చేస్తే ఏమవుతుంది, నాట్ ఓన్లీ ఫర్ యువర్ యాక్చువల్స్ బడ్జెట్ కానీ చేస్తుంది. ఎందుకంటే యాక్చువల్ రిలేటెడ్ ఇన్ఫర్మేషన్ మనం ఎక్కడే కానీ ఫిక్స్ లో రిస్ట్రిక్ట్ చేయలేదు. సో లెట్ మీ ఎగ్జిక్యూట్ దిస్. సో నౌ ఇఫ్ ఐ సే రిట్రీవ్, సో దిస్ టోటల్ డేటా ఈస్ గెటింగ్ కాపీడ్ ఫ్రమ్ యువర్ బడ్జెట్ మీద కాపీ కావట్లేదు. వై ఇస్ దిస్ నాట్ గెటింగ్ కాపీడ్, ఎనీ ఐడియా? బడ్జెట్ మీద ఉన్న రెవెన్యూ 01 డేటా ఈజ్ నాట్ గెటింగ్ కాపీడ్ ఆన్ టు మై ఫిబ్రవరి. ఓ ఇక్కడ యాక్చువల్స్ అనేది పెట్టాను. సేవ్ ఇట్. సో అంటే బడ్జెట్ మీద కాపీ అయిపోతుంది, అలానే నా యాక్చువల్స్ మీద కాపీ అయిపోతుంది. ఓకే, లెట్ ఇట్ గెట్ కాపీడ్. బట్ నా మార్చ్ అనేది ఏం కావాలంటే, బడ్జెట్ అనే కాంబినేషన్స్తో మాత్రమే నాకు లెవెల్ నెంబర్ ఆఫ్ పిఎండ్ఎల్ అనేది కావాలి. ఈ పర్టికులర్ డేటా కాపీ అనేది దేని మీద జరగాలి? బడ్జెట్ మీద జరగాలి, యాక్చువల్ మీద జరగాలి. కానీ మార్చ్ ఈక్వల్స్ టు అట్ లెవెల్ మెంబర్ ఆఫ్ పిఎండ్ఎల్ అనేది ఓన్లీ బడ్జెట్ మీద మాత్రమే జరగాలి. నా వాట్ ఐ డూ ఇస్ ఫర్ దట్ within this particular fix I am going to write one more fix by name called as fix of, deni fix chestanu budget ni fix chestanu instead of actuals. ee fix lopala ingoka fix raastunna. Okay, and I'll say end fix. End fix. Compulsorily I should have a semicolon with after every fix. So నేను ఇప్పుడు ఇక్కడ ఏం చేస్తున్నాను, ఈ డేటా కాపీ అనేదేమో జనవరి ఫిబ్రవరి ఫర్ బోత్ యాక్చువల్స్ బడ్జెట్స్ రెండింటికి చేస్తున్నాను. కానీ మార్చ్ ఈస్ ఈక్వల్స్ టు అట్ లెవెల్ మెంబర్ ఆఫ్ పిఎండ్ఎల్, పిఎండ్ఎల్ యొక్క లెవెల్ మార్చ్ లోకి కాపీ కావాలి. కానీ ఎప్పుడు కాపీ కావాలి? బడ్జెట్ మీద మాత్రమే కాపీ కావాలి అన్న. సో దట్ ఐ హావ్ రిటర్న్ ఎ ఫిక్స్ విత్ ఇన్ దిస్. లెట్ మీ చెక్ ద సింటాక్స్, సేవ్ ఇట్ అండ్ థింక్స్. సో నాకు ఇక్కడ ఏం కావాలి అంటే, ఈ పర్టికులర్ మార్చ్ మీద ఉన్న వాల్యూతో ఐఎమ్ నాట్ అట్ ఆల్ బాదర్డ్, కమింగ్ టు దిస్ పర్టికులర్ బడ్జెట్ ఈ పర్టికులర్ లెవెల్లో ఐ నీడ్ టు గెట్ ఆల్ మై పిఎండ్ఎల్ లెవెల్స్. సో లెట్ మీ సే రిట్రీవ్.
You see, it is retrieving my level 2 and the retrieve system. So let me say revenue 01 on now. నాకేం కావాలి ఈ రెవెన్యూ 01 యొక్క లెవెల్ నంబర్ దేనిలోకి కావాలి మార్చ్లోకి కావాలి కానీ దేనిలోకి అప్డేట్ కావాలి పిఎన్ఎల్ కింద ఉన్న అన్ని అకౌంట్స్లోకి అప్డేట్ కావాలి అండ్ అట్ ది సేమ్ టైం ఎఫ్ఐ 13 మాత్రమే కావాలి ఈ లోపలికి వచ్చిన తర్వాత మళ్ళీ ఇంకొకసారి ఫిక్స్ చేస్తున్నాను దేన్ని ఫిక్స్ చేస్తున్నాను బడ్జెట్ని మాత్రమే ఫిక్స్ చేస్తున్నాను సో ఐ సేవ్ దిస్ అండ్ ఐ ఎగ్జిక్యూట్ దిస్ ఆఫ్టర్ ఎగ్జిక్యూటింగ్ దిస్ ఇఫ్ ఐ గో అండ్ రిట్రీవ్ ఈ పర్టికులర్ నంబర్స్ చేంజ్ కావు దెల్ బి 2 అనే ఉంటాయి కానీ ఇది మాత్రం ఏమైపోతుంది వాట్ ఈస్ యువర్ లెవెల్ రెవెన్యూ 01 లెవెల్ జీరో కాబట్టి ఇవన్నీ జీరో అయిపోతాయి లెట్ మీ సే రిట్రీవ్ యు సీ దిస్ ఇస్ బికమింగ్ అంటే ఒక ఫిక్స్ లోపల ఇంకొక ఫిక్స్ ఎలా రాయాలి అనేది చూసాం అలానే అట్ లెవ్ ఆఫ్ ఏదైనా ఒక మెంబర్ నేమ్ ఇస్తే ఏమవుతుంది ఆ పర్టికులర్ లెవెల్ యొక్క నెంబర్ని తీసుకొని వచ్చి ఆ మెంబర్లో స్టోర్ చేస్తాం ఏ మెంబర్ని కావాలంటే ఆ మెంబర్ని స్టోర్ చేస్తాం క్లియర్ నౌ ఐ కెన్ ఆల్సో రైట్ జెన్ ఆఫ్ Generation number of your revenue 01 can be seen in this combination by saying retrieve 4 is your generation number migitha ekkade gaane adu update kavatledu endukante manam fix chesetappudu budget internal ga inkoka fix raasi so this is about your fix clear ah fixing ikkada tho stop chesestaram okay so you also have something called as ancestors anedi undi If I write something called as ancestor of P&L and Rasan account, let me remove this part to remove the confusion. So instead of writing at the rate relative of, I'll write something at the rate ancestors of. So at the rate ancestor of P&L and Rasan. సో ఇప్పుడు డేటా కాపీ ఎక్కడెక్కడ జరుగుతుంది అట్ ది రేట్ ఆన్సిస్టర్స్ ఆఫ్ పిఎన్ఎల్ పిఎన్ఎల్కి ఎవరెవరు ఆన్సిస్టర్స్ అయితే వాళ్ళ మీద ఉన్న జనవరి డేటా ఫిబ్రవరి 8కి కాపీ అవుతుంది సో లెట్ మీ టేక్ ఓన్లీ యాక్చువల్స్ టు రిమూవ్ ద కన్ఫ్యూజన్ అండ్ లెట్ మీ టేక్ మై కంప్లీట్ అకౌంట్స్ హైరార్కీ సో ఇఫ్ ఐ టేక్ దిస్ కంప్లీట్ అకౌంట్స్ హైరార్కీ అండ్ రిమూవ్ దిస్ ప్రాఫిట్ సేల్స్ అండ్ ఆల్ దిస్ ట్యాక్స్ సేల్స్ So now, if I take this particular ancestors of your P&L, P&L ke ancestors evaru? Nothing but my father's father is my ancestor. Ante P&L ke ancestor evaru? Nothing but your account. So deen mindu unna data maatrame copy kavali. So let us run this, check this script, save it and execute. Now let us see if it is copying only here. 2002. So nothing else is getting copied. 2002 of P&L is ప్రతిసారి అది కాపీ అవుతుంది ఇట్ మైట్ బి అ డైనమిక్లీ క్యాలిక్యులేటెడ్ నెంబర్ వి డిడ్ సీ అబౌట్ సో ఓన్లీ 2002 ఇస్ గెటింగ్ కాపీ అండ్ అట్ ది సేమ్ టైమ్ ఇఫ్ ఐ సే ఆన్సిస్టర్స్ ఆఫ్ లైబిలిటీస్ అన్నాను అనుకోండి ఏది కాపీ కావాలి లైబిలిటీ యొక్క ఆన్సిస్టర్ బ్యాలెన్స్ షీట్ అలానే అకౌంట్స్ సో దాట్ షుడ్ బి కాపీ లెట్ అస్ సీ ఇట్ ఈస్ గోయింగ్ టు వర్క్ ఇన్ ద సేమ్ So if I say retrieve, so it is going to copy balance sheet and accounts minimum data. So nothing else is getting copied. P&L dynamic calc property value will be copied. So this is how you can write your calculation script with help of ancestors. Ancestors are the na parent of a parent. And the liabilities is. P&L is nothing but a dynamically calculated value. It's not a dynamically calculated number, but for some reason, it is not copied. It should not be copied. Manaku ancestor anna copy avutundi, descendants anna copy anni avutundi. So somehow that data is not getting copied. Clear data FI to February anna kuda data copy kavatledu. There should be somewhere nenu ikkada code rasetappudu tappu.
but the underlying meaning is balance sheet will be copied to your account. ఆ పేరెంట్ ఆ పర్టికులర్ మెంబర్ ఉన్న పేరెంట్స్ అన్నిటి మీద కాపీ అయ్యింది. ఆ పేరెంట్ యొక్క పేరెంట్, ఆ పేరెంట్ యొక్క పేరెంట్ మనం ఆన్సెస్టర్స్ ఫస్ట్ లో చెప్తున్న డెఫినేషన్ అది. సో యూ హ్యావ్ సచ్ ఆన్సెస్టర్స్. నౌ ద నెక్స్ట్ థింగ్ ఇస్ యూ ఆర్ గోయింగ్ టు డూ ద సేమ్ థింగ్ విత్ సంథింగ్ కాల్డ్ యాజ్ ఇఫ్ స్టేట్మెంట్ అనే దాంతో రాస్తాం. సో వీ టాక్డ్ అబౌట్ యువర్ ఫిక్స్, నౌ యూఆర్ గోయింగ్ ఇట్ టు సంథింగ్ కాల్డ్ యాజ్ ఇఫ్ అనే దాంట్లో పెడతాం. సో ఇఫ్ అనేది నార్మల్ ఇఫ్ స్టేట్మెంట్ లాంటిది, మామూలుగా మనం సి లాంగ్వేజ్లోనో లేకపోతే ఎక్కడైనా రాసే ఒక లాంగ్వేజ్ లాంటిది. సో స్క్వేర్ బ్రాకెట్స్ పెట్టారు అంటే వాట్ ఈస్ ఇట్స్ మీనింగ్? ఈదర్ ఇఫ్ యూ వాంట్ యూ కెన్ యూజ్ ఇట్, అదర్వైజ్ యూ కెన్ రిమూవ్. అంటే డైరెక్ట్లీ ఇఫ్ ఐ సే ఇఫ్ ఇఫ్ నీ పేరు భార్గవ్ అయితే డూ సమ్ యాక్టివిటీ, ఆఫ్టర్ దట్ నో అదర్ పార్ట్. ఆర్ ఐ కెన్ ఆల్సో రైట్ సంథింగ్ కాల్డ్ యాజ్ ఎల్స్. So if I say if else and if అన్నాను అనుకోండి, if condition భార్గవ్ అయితే ఎగ్జిక్యూట్ ది స్టేట్మెంట్స్, ఇక్కడ రాసే స్టేట్మెంట్స్, మీరు ఇక్కడ రాసే ఎక్స్ఎక్స్ స్టేట్మెంట్స్, ఎల్స్ నువ్వు భార్గవ్ కాకుండా పోతే, భార్గవ్ కాని పక్షంలో ఎవరైనా కావచ్చు, సో ఇన్ దట్ కేస్ ఐ విల్ బి గోయింగ్ ఫర్ ఎల్స్. అలా కాదు, యూఆర్ భార్గవ్ డూ దిస్ యాక్టివిటీ ఎల్స్ అగైన్ యూ కెన్ హ్యావ్ వన్ మోర్ పార్ట్ బై నేమ్ కాల్డ్ యాజ్ ఇఫ్. ఎల్స్ ఇఫ్ అని రాస్తే నథింగ్ బట్ భార్గవ్ కాకుండా పోతే ప్రవీణ్ అయితే, అగైన్ ప్రవీణ్ కాకుండా పోతే యూ కెన్ రైట్ ఆల్ సచ్ లూపింగ్ కండిషన్స్ ఒక దాని తర్వాత ఒకటి, యూ కెన్ చెక్ ఆల్ కండిషన్స్. సో ఫర్ మీ రైట్ నౌ ఐ వాంట్ టు సే సంథింగ్ కాల్డ్ యాజ్ ఇఫ్ జాన్వరి, ఇఫ్ జాన్వరి అయితే వాట్ ఎవర్ వాల్యూ యూ హ్యావ్ ఇన్ యువర్ జాన్వరి మల్టిప్లై ఇట్ విత్ 200. So what I wanted to do is I wanted to say Jan equals to Jan into to a very simple calculation. But if I check my syntax, throw number of errors. Em antundi, command can only be used within a calc member block. Ee particular if ane dani calculation scripts lo raaseetappudu ఒక పర్టికులర్ మెంబర్ బ్లాక్ లోనే వర్క్ అవుతుంది. ఇట్ విల్ వర్క్ ఓన్లీ ఇన్ వన్ పర్టికులర్ మెంబర్ బ్లాక్. సో మెంబర్ బ్లాక్ అనే దాన్ని ఎలా ఓపెన్ చేయొచ్చు అంటే క్యాలిక్యులేషన్ స్క్రిప్ట్స్ లో మీరు రాసేటప్పుడు ఫిక్స్డ్ గానే ఒక మెంబర్ బ్లాక్ ఓపెన్ చేయొచ్చు. నా మెంబర్ బ్లాక్ అంటే నా పర్టికులర్ బ్లాక్, ఎఫ్ఐ 13 ఇస్ మై బ్లాక్. సో ఈ పర్టికులర్ ఎఫ్ఐ 13 లో మాత్రమే నా క్యాలిక్యులేషన్స్ వర్క్ కావాలంటే నేను ఏమని రాస్తానంటే ఐ రైట్ సంథింగ్ కాల్డ్ యాజ్ ఎఫ్ఐ 13 అని ఇలా బ్లాక్ ఓపెన్ చేస్తాను. ఇలా బ్లాక్ ఓపెన్ చేస్తే దీంట్లో డేటా కాపీ అని రాస్తాను అనుకోండి, ఎఫ్ఐ 13 మాత్రమే వర్క్ అవుతుంది. మీరు ఫిక్సే రాయాల్సిన అవసరం, ఓపెన్ చేసి అండ్ ఫైనలీ యూ హ్యావ్ టు క్లోజ్ దట్ బ్లాక్ ఆల్సో. ఇలాంటి బ్లాక్లోనే మీ ఇఫ్ రాయాలి. అంటే నేనేం చేయాలి, ఈ పర్టికులర్ ఎఫ్ఐ 13 అనే దాన్ని ఎక్కడ రాయాలి, బిఫోర్ స్టార్టింగ్ మై ఇఫ్ ఐ హ్యావ్ టు రైట్ ఇట్ అండ్ ఐ హ్యావ్ టు క్లోజ్ దట్ పర్టికులర్ బ్లాక్. అప్పుడే ఈ పర్టికులర్ ఇఫ్ అనేది మీ ఎస్బీఎస్ క్యాలిక్యులేషన్ స్క్రిప్ట్స్లో వర్క్ అవుతుంది. ఇఫ్ రాయాలి అంటే ఏదో ఒక బ్లాక్లో రాస్తేనే వర్క్ అవుతుంది. అంటే ఈ పర్టికులర్ ఇఫ్ స్టేట్మెంట్ అనేది ఎఫ్ఐ 13 నిన్న మాత్రమే వర్క్ అవుతుంది. ఓకే నేను రాశాను, ఇఫ్ ఐ చెక్ ద కండిషన్ స్టిల్ ఇట్ ఈస్ సేయింగ్ ఎర్రర్ ఆప్టిమైజింగ్ ఫార్ములా ఫర్ ఎఫ్ఐ 13 ఇన్వాలిడ్ ఆబ్జెక్ట్ టైప్ అంటుంది. ఈ ఎఫ్ఐ 13 అనే దానికి నేను ఈ ఫార్ములాని కంపైల్ చేయలేకపోతున్నాను, ఐ డోంట్ హ్యావ్ ఇనఫ్ మెమరీ టు కంపైల్ దిస్. సో ఇఫ్ యూ సీ యువర్ ఇఫ్ సింటాక్స్ ఏమంటుంది, కండిషన్ అంటుంది. వాట్ టైప్ ఆఫ్ కండిషన్ ఇట్ ఈస్ గోయింగ్ టు చెక్? ఇట్ ఈస్ గోయింగ్ టు చెక్ వెదర్ ఇట్ ఈస్ ట్రూ ఆర్ ఫాల్స్ అనే కండిషన్ చెక్ చేస్తుంది. రైట్, నేను ఇక్కడ ఏం చెక్ చేయాలనుకుంటున్నాను, ఇఫ్ ఈజ్ మెంబర్ సారీ ఇఫ్ ఇఫ్ ఇట్ ఈస్ జాన్వరి, ఇఫ్ ఇట్ ఈస్ ఏ మెంబర్ జాన్వరి అనేది చెక్ చేయాలనుకుంటున్నాను. ఇలానే రాస్తే ఎస్బీఎస్కి అర్థం కాదు, ఇది మెంబర్ లాగా ట్రీట్ చేస్తుంది. సో దీన్ని మనం ఏం చేస్తామంటే విల్ పాస్ విత్ ఏ బిలియన్ ఫంక్షన్ అర్థిరే ఈజ్ ఎంబీఆర్ ఆఫ్ జాన్వరి అని రాస్తాం. అంటే మెంబర్ నైనా కానీ మనం ఏమని రాయాలంటే ఈజ్ మెంబర్ ఆఫ్ జాన్వరి అని రాయాలి. ఫిక్స్లో రాసే ఫంక్షన్స్కి ఇఫ్లో రాసే ఫంక్షన్కి డిఫరెన్స్ ఏముంటుందంటే, ఫిక్స్లో రాసే ఫంక్షన్కి అర్థిరేట్తో స్టార్ట్ అవుతుంది, ఇఫ్ కండిషన్లో రాసే ఫంక్షన్స్కి
arbitrage fee is anedi dantho start avutundi ante if flow you are going to get going forward arbitrage is children arbitrage is descendants arbitrage is siblings arbitrage is I children ivanni vastayi next ante arbitrage is anedi common ఇప్పుడు ఈ పర్టికులర్ ఇఫ్ లో ఇఫ్ అనే దాంట్లో రాసే కండిషన్ లో ఈ ఈజ్ అనేది కామన్ క్లియరా ఫిక్స్ లో రాసేటప్పుడు యూ కెన్ డైరెక్ట్లీ రైట్ ఎఫ్ఐ థర్టీన్ ఆర్ యూ కెన్ ఆల్సో రైట్ మెంబర్ ఆఫ్ ఎఫ్ఐ థర్టీన్ అని రాయొచ్చు ఫిక్స్ అర్థం చేసుకుంటాం ఫిక్స్ మంచిది కానీ ఇఫ్ అనేవాడు అలా కాదు నాకు ఖచ్చితంగా నువ్వు అన్ని కరెక్ట్ గా చెప్పు నువ్వు మెంబరా కాదా ఎఫ్ఐ థర్టీన్ అంటే అది ఏదో ఇంకో లాగా ట్రీట్ చేస్తుంది So for that, I've written if he is member of January and Rasi, I'm checking my syntax. Now it says the syntax check was successful. That only let me say save. Ante, oka particular if statement raayali ante em raayali first block open chesundali. And in that if condition, you should be using a boolean function. Boolean functions always start with arbitrage is ane ramto start. Clear? Now let me execute. So ఏమ అవ్వాలి జాన్ లో ఉన్న వాల్యూ జాన్ ఇంటూ టూ అవ్వాలి సో జాన్ లో ఇంతకు ముందు ఉన్న వాల్యూకి డబుల్ అయింది 2600 ఇంకొకసారి రన్ చేస్తే ఏమవుతుంది ఇంకొకసారి డబుల్ అవుతుంది రైట్ సో దిస్ ఇస్ హౌ యూ కెన్ రైట్ యువర్ ఇఫ్ స్టేట్మెంట్ అర్థరేట్ ఈజ్ మెంబర్ అని రాశాను నౌ ఐ వాంట్ టు పర్ఫార్మ్ దిస్ ఓన్లీ ఫర్ రెవెన్యూ చిల్డ్రన్స్ సో నేనేమని రాస్తాను అర్థరేట్ ఈజ్ చిల్డ్రన్ ఆఫ్ రెవెన్యూ అని రాస్తాను సో ఇన్స్టెడ్ ఆఫ్ రైటింగ్ దిస్ పర్టికులర్ అర్థరేట్ ఈజ్ మెంబర్ ఐల్ బి రైటింగ్ అర్థరేట్ ఈజ్ is CHI only. At the rate is child of edi kavali naku I want for revenue idi children of revenue aithe at the rate is children of revenue aithe jan equals to jan into 2 cheyamantunnanu ante evevi double avutayi ee particular members maatrame double kavali migitha members as is alane undali change avvalu so let me go and say save check the syntax and execute this if I say retrieve only this particular members are getting doubled your expense related members are not getting doubled inka em em untai I will also write something ipu chudandi your 228 is not getting doubled what I'll write at the rate is I children సో ఇలా మీరు అట్ ది రేట్ ఈజ్ చిల్డ్రన్ అట్ ది రేట్ ఈజ్ సిబ్లింగ్ అట్ ది రేట్ ఈజ్ డిసెండెంట్స్ అట్ ది రేట్ ఈజ్ ఐ డిసెండెంట్స్ అట్ ది రేట్ ఈజ్ సిబ్లింగ్ అట్ ది రేట్ ఈజ్ ఐ ఆర్ సిబ్లింగ్ ఇంకా రాసుకోండి ఓకే ఐ కెన్ డూ ఈ పర్టికులర్ వాల్యూ అనేది ఎందుకు చేంజ్ అవ్వట్లేదు అంటే నేను ఇక్కడ ఏం చేసేసాను ఇఫ్ రెవెన్యూ కింద చిల్డ్రన్స్ అయితేనే ఈ యాక్టివిటీ చేయి నేను ఇన్ కేస్ ఇఫ్ ఐ రైట్ ఎల్స్ ఐ వాంట్ టు మేక్ సంథింగ్ లైక్ దిస్ వాట్ ఈస్ గోయింగ్ టు హ్యాపన్ ఎల్స్ మై డేటా బేస్ షుడ్ బికమ్ zero or instead of that I can also write something called as dash save it execute so let's say what is happening మొత్తం డేటాబేస్ ఏమైపోయింది be very careful while writing else part హ్యాష్ మిస్సింగ్ రాసినా పర్లేదు జీరో రాస్తే ఏమవుతుంది ఇట్ ఈస్ గోయింగ్ టు క్రియేట్ యువర్
టోటల్ డేటాబేస్ ని క్రియేట్ చేస్తాం. మీ టోటల్ డేటాబేస్ ని జీరోతో లాక్ అండ్ సెండ్ చేస్తాం. సో మన మనోడు ఒకడు ఇదే రాశాడు, వెరీ గుడ్ ఎక్స్పీరియన్స్ పర్సన్ అండ్ వెరీ ఎక్స్పీరియన్స్ పర్సన్ ఇన్ క్యాలిక్యులేషన్ స్క్రిప్ట్. బాగా మంచి ఎక్స్పీరియన్స్, ఐఎమ్ సెయింగ్ హీ వెరీ మచ్ ఎక్స్పర్ట్ ఇన్ రైటింగ్ క్యాలిక్యులేషన్ స్క్రిప్ట్. యూ కెన్ రైట్ గుడ్ క్యాలిక్యులేషన్ స్క్రిప్ట్ మోర్ దెన్ మీ, ఎల్స్ జీరో రాశాడు. హౌ మెనీ పేజ్ ఫైల్స్? 100 పేజ్ ఫైల్స్, ఇంకా ఇంక్రీజ్ అవుతుంది. మీన్ వైల్ వీ స్టాప్ ద డేటాబేస్, అప్లికేషన్ని కిల్ చేసి వీ హ్యాడ్ టు రిమూవ్ ఆల్ దట్ ఇన్ఫర్మేషన్. సమ్ ఎక్సలెంట్ స్కిల్, అదే నిన్న మీకు చెప్పాను, యాక్చువల్ ఈక్వల్స్ టు యాక్చువల్ డివైడెడ్ బై యాక్చువల్ ఇంటూ యాక్చువల్ ఏమవుతుంది, రైట్? జీరో ఉన్న చోట ఏమవుతుంది? జీరో డివైడెడ్ బై జీరో. సమ్హౌ వీ మేనేజ్ అండ్ వీ బ్రాట్ ఇట్ బ్యాక్ టు నార్మల్ 6 పేజ్. సో ఈ ఎల్స్ పార్ట్ రాసేటప్పుడు మాత్రం జాగ్రత్తగా ఉండండి, కాకపోతే ఏమవుతుందంటే ఈ ఎల్స్ పార్ట్ రాసేటప్పుడు ఈ పర్టికులర్ ఎఫ్ఐ 13కి మాత్రమే వర్క్ అవుతుంది. మీరు క్యాలిక్యులేషన్ స్క్రిప్ట్ రాసేటప్పుడు మీకు యూజర్ ఏ సెట్ని ఫిక్స్ చేయమన్నాడో అవన్నీ ఫిక్స్ చేసేయండి. ఏ పర్టికులర్ ఇన్ఫర్మేషన్ ఇచ్చాడో అవన్నీ ఫిక్స్ చేయడానికి ట్రై చేయండి. ఇక్కడ అకౌంటు, పీరియడ్ ఇయర్, మూడు డైమెన్షన్లు ఫిక్స్ అయిపోయాయి. ఇంకా 3 అదర్ డైమెన్షన్స్ ఉన్నాయి. ఏమున్నాయి? ఈ 3 అదర్ డైమెన్షన్స్ ఆర్ ప్రోడక్ట్ డైమెన్షన్, సినారియో డైమెన్షన్ అండ్ ఎంటిటీ డైమెన్షన్. ఈ మూడు డైమెన్షన్ల మీద యూ షుడ్ బీ ఇన్ ఏ అండర్స్టాండింగ్ దట్ ఇట్ ఈస్ గోయింగ్ టు వర్క్ ఆన్ ఆల్ అండ్ ఎవ్రీ మెంబర్. అండ్ మోస్ట్ ఆఫ్ ద టైం మీ రియల్ టైంలో సినారియో విల్ ప్లే ఏ మేజర్ రోల్. యాక్చువల్గా పర్ఫామ్ చేసింది బడ్జెట్ చేయకూడదు. సో మీరు ఇక్కడ రాసే ఎఫ్ఐ 13 కన్నా అక్కడ ఎక్కువగా ఏముంటుంది? యాక్చువల్ అనే ఉంటుంది మీరు రాసే మెంబర్ దగ్గర. అండ్ ఫైనలీ యూ కెన్ ఆల్సో రైట్ ఏ ఇఫ్ స్టేట్మెంట్ విత్ ఇన్ యువర్ ఫిక్స్ స్టేట్మెంట్. ఫిక్స్లో నాకు ఏం కావాలి? ఇట్ హ్యాస్ టు పర్ఫామ్ ఓన్లీ ఆన్ మై యాక్చువల్స్. సో అండ్ అట్ ది ఎండ్ ఐల్ బి రైటింగ్ ఏ ఎండ్ ఫిక్స్. సో ఐ చెక్ మై సింటాక్స్. సో ఇఫ్ ఐ ఎగ్జిక్యూట్ దిస్, వాట్ ఇట్ ఈస్ గోయింగ్ టు డూ? ఇట్ ఈస్ గోయింగ్ టు వర్క్ ఓన్లీ ఆన్ యువర్ యాక్చువల్ బట్ నాట్ ఆన్ ఆల్ ఆఫ్ యువర్ బడ్జెట్ అండ్ వేరియస్ ఉంటాయి కానీ వర్క్. సో దిస్ ఇస్ హౌ యూ కెన్ రైట్ యువర్ ఇఫ్ విత్ ఇన్ ఎ ఫిక్స్ స్టేట్మెంట్. కానీ ఇఫ్ ఐ ట్రై టు రైట్ దిస్ పర్టికులర్ ఫిక్స్ విత్ ఇన్ మై ఇఫ్ స్టేట్మెంట్, సో ఈ మధ్యలో ఏదో కమాండ్ రాసాను, సిస్టమ్ జాన్ ఈక్వల్స్ టు 0 అని రాసాను. ఇఫ్ ఐ చెక్ దిస్ పర్టికులర్ సింటాక్స్ అంతా కరెక్ట్గానే రాస్తాను, కానీ ఫిక్స్ ఒక్కటి లోపల రాస్తాను. త్రో అన్ ఎర్రర్ సేయింగ్ దట్ దిస్ పర్టికులర్ ఫిక్స్ కెనాట్ బి యూజ్డ్ విత్ ఇన్ అ ఇఫ్ స్టేట్మెంట్. విత్ ఇన్ ఎ ఇఫ్ స్టేట్మెంట్ యూ కెనాట్ యూజ్ ఎ ఫిక్స్ స్టేట్మెంట్. కానీ within a fixed statement we can use a if statement, correct? Proved? Clear? So oka fixed statement lopala if raayachu gaane if lopala fix raayakoddu, why ane question meeku avu. Fix what you are doing? You are fixing a subset of your database. You are not performing your calculations on your entire database. బట్ ఇన్ యూర్ ఇఫ్, ఇఫ్ యూ సీ మీరు ఇఫ్ లో ఏం రాస్తున్నారు, యూఆర్ రైటింగ్ ఇఫ్ ఈజ్ చిల్డ్రన్ ఆఫ్ రెవెన్యూ అని రాస్తుంది. ఇఫ్ ఈజ్ చిల్డ్రన్ ఆఫ్ రెవెన్యూ అనేది ఏం చేస్తుంది అంటే ఇట్ ఈస్ చెక్కింగ్ యువర్ ఎంటైర్ డేటాబేస్, మొత్తం డేటాబేస్ ఉన్న అన్ని మెంబర్స్ దగ్గరికి వెళ్ళి ఏమని చెక్ చేస్తుంది అంటే ఇది చిల్డ్రన్ ఆఫ్ రెవెన్యూ ఆ కాదా అని చెక్ చేస్తుంది. అంటే వాట్ ఇట్ ఈస్ డూయింగ్, ఇట్ ఈస్ ఆపరేటింగ్ ఇట్స్ యాక్టివిటీస్ ఆన్ యువర్ ఎంటైర్ డేటాబేస్. Whereas you are fixed what you are doing, you are performing it on a subset of database. So if a more wide open, fix a more very conservative. So you are trying to mix two things within a single statement. So that way your fix cannot be used within a if statement. Ala kaakunda meeren chestarante fix anedi you are setting a database, mee database untunte dantlo the database ni fix chestunaru, ee particular database lo malli conditions check chestunnaru, alantappudu meer lopala if fix chestunnaru. ఈ పోర్షన్ ఆఫ్ డేటాబేస్లో మాత్రమే ఈ రూమ్లో నువ్వు ఏమైనా చేసుకో, ఈ రూమ్లో రెవెన్యూ ఉంటే చూసుకో అన్నప్పుడు యూ అలాగే గో ఫర్ ఇఫ్. నౌ ఐ లాస్ట్ యూ ఎ క్వశ్చన్,
There is a fixed statement and there is a heap statement. They are written into two different calculation scripts. One calculation script is the fixed rasam. No calculation is the heapful rasam. Right? So now, if I execute my calculation script with fix, ఒక రిజల్ట్ వస్తుంది. అలానే ఇఫ్తో ఉన్న క్యాలిక్యులేషన్ స్క్రిప్ట్ ని ఎగ్జిక్యూట్ చేస్తే ఒక రిజల్ట్ వస్తుంది. బోత్ రిజల్ట్స్ ఆర్ మ్యాచ్. విచ్ పర్టికులర్ క్యాలిక్యులేషన్ స్క్రిప్ట్ యూ విల్ ప్రిఫర్? వై ఇట్ ఈస్ గోయింగ్ టు ఫిక్స్ యువర్ క్యాలిక్యులేషన్స్ ఓన్లీ ఆన్ ఎ సర్టెన్ డేటాబేస్. బట్ యువర్ ఇఫ్ ఇట్ ఈస్ పర్ఫార్మింగ్ ఆన్ యువర్ ఎంటైర్ డేటాబేస్. అఫ్ కోర్స్ ఇట్ ఈస్ నాట్ పర్ఫార్మింగ్ యాక్టివిటీ ఆన్ యువర్ ఎంటైర్ డేటాబేస్, బట్ ఇట్ ఈస్ చెకింగ్ ద కండిషన్ ఆన్ యువర్ ఎంటైర్ డేటాబేస్. మొత్తం డేటాబేస్ మొత్తం తిరుగుకొని వచ్చి ఆన్సర్ చెప్తుంది. అంటే ఇట్ ఈస్ టేకింగ్ మచ్ టైమ్ టు ఎగ్జిక్యూట్ యువర్ క్యాలిక్యులేషన్. సో ఆల్వేస్ యువర్ ఫిక్స్ విల్ బి ఫాస్టర్ దాన్ యువర్ యూ. సో డిఫరెన్స్ బిట్వీన్ ఎన్ ఫిక్స్ స్టేట్మెంట్ అండ్ ఎన్ ఇఫ్ స్టేట్మెంట్ అంటారు. వితిన్ ఎ ఫిక్స్ యూ కెన్ యూజ్ ఏ ఇఫ్ స్టేట్మెంట్, వెరస్ వితిన్ ఏ ఇఫ్ స్టేట్మెంట్ యూ కెన్ నాట్ యూజ్ ఎ ఫిక్స్ స్టేట్మెంట్. The next difference is within a fixed member list, ee fixed member list lo always try to use sparse members anta. Will you accept? Ee fixed lopala ee member list lo always I am asking you to use only sparse dimension member names anta. Sparse dimensions valla em avutayi? Blocks create avutayi. రైట్. నేను ఫిక్స్ చేసేటప్పుడు నేను ఏ బ్లాక్ మీద పర్ఫామ్ చేయాలో ఆ బ్లాక్ ని మాత్రమే తెచ్చుకొని పర్ఫామ్ చేస్తాను. కాబట్టి నేనేం చేస్తాను, ఆ బ్లాక్ని ఇక్కడ ఫిక్స్ చేస్తాను. సో దట్ ఐఎమ్ ఫెచింగ్ ఓన్లీ యాక్చువల్ రిలేటెడ్ బ్లాక్స్. సే ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ యాక్చువల్ బదులు ఫిక్స్ రెవెన్యూ 001 అని రాశాను అనుకో. వేర్ ఈస్ యువర్ రెవెన్యూ 001 ప్రజెంట్? ఇట్ ఈస్ అవైలబుల్ ఇన్ ఈచ్ అండ్ ఎవ్రీ బ్లాక్. అంటే మీ ప్రాసెసర్ ఏం చేస్తుంది, ర్యామ్ దగ్గరికి మొత్తం డేటాబేస్ని లాక్ రావడానికి ట్రై చేస్తుంది ఫస్ట్ ఇనీషియల్గా. అయితే ఫిక్స్ అనేది ఏం చేస్తుంది, మీకు కావాల్సిన బ్లాక్స్ని ఫిక్స్ చేస్తుంది. మీకు మీ యాక్టివిటీ ఎక్కడెక్కడ పాసిబిలిటీ ఉందో అవన్నీ తెచ్చి దగ్గర పెట్టుకుంటుంది. ఈ యాక్టివిటీ తర్వాత లోపలికి పోయిన తర్వాత ఫస్ట్ కమాండ్ ఏంటి, ఫిక్స్ చేయమంటుంది. ఇప్పుడు నేను ఇన్ కేస్ ఇఫ్ ఐ ఆస్క్ యూ టు ఫిక్స్ రెవెన్యూ 001 ఏమవుతుంది, ఇట్ విల్ ఫెచ్ ఆల్ బ్లాక్స్, అన్ని బ్లాక్స్ దగ్గర తీసుకురావడానికి ట్రై చేస్తుంది. ఆర్ ఎన్ని పాసిబిలిటీ ఉంటే అన్ని తీసుకొని వచ్చి దగ్గర పెడుతుంది. సో వెంటనే మీరు నెక్స్ట్ ఈ కమాండ్ ఎగ్జిక్యూట్ చేస్తున్నారు. మీరు ఎగ్జిక్యూట్ చేస్తున్న కమాండ్లో అట్ ఏ టైం 3000 బ్లాక్స్ని తీసుకొచ్చుకుంది అది. కానీ మీ దాంట్లో ఎన్ని ఉన్నాయి, సే అప్ టు 90,000 బ్లాక్స్ ఉన్నాయి. ఈ 3000 బ్లాక్స్లో నాకు ఇన్ఫర్మేషన్ దొరకలేదు, అంటే నేను చేయాల్సిన ఈ కమాండ్ అందులో లేదు. అంటే జనవరి రిలేటెడ్ బ్లాక్స్ దాంట్లో లేవు, నేను ఎగ్జాక్ట్గా ఎగ్జిక్యూట్ చేయాల్సిన బ్లాక్స్ అందులో లేవు అనుకుందాం. ఏమైపోతుంది, ఇట్ హ్యాస్ టు రిమూవ్ దోస్ 300, రిలీజ్ దెమ్ అండ్ గెట్ అనదర్ 3000, చెక్ ఇన్ ఇట్ అగైన్. సో అన్నెసెసరీ టైం వేస్ట్. అంటే రిజల్ట్ తప్పైతే రాదు, రిజల్ట్ విల్ బి ద సేమ్, బట్ పర్ఫార్మెన్స్ పాయింట్ ఆఫ్ వ్యూ వాట్ యూ షుడ్ బి యూజింగ్, యూ షుడ్ బి ఆల్వేస్ యూజింగ్ ఎ స్పార్స్ మెంబర్ ఇన్ యువర్ ఫిక్స్. బట్ ఇఫ్ యువర్ లాజిక్ డిమాండ్స్ టు యూజ్ ఎ డెన్స్ మెంబర్, యూ షుడ్ బి గోయింగ్ విత్ ఎ డెన్స్ మెంబర్. రెవెన్యూ 01 అని ఎందుకన్నానంటే రెవెన్యూ 01 ఈజ్ బై డిఫాల్ట్ రిటెడ్ యాజ్ డెన్స్ డైమెన్షన్ కదా అకౌంట్, అందుకే రెవెన్యూ 01 అన్నారు, డెన్స్ అన్నారు. నౌ ఇఫ్ ఐఎమ్ యూజింగ్ ఎ స్పార్స్ డైమెన్షన్ వితిన్ మై మెంబర్ లిస్ట్, ఇట్ వితిన్ మై ఇఫ్ స్టేట్మెంట్ కండిషనల్ స్టేట్మెంట్ ఏమవుతుంది, మీరు తీసుకొచ్చేది ఆ మెంబర్ని, ఆ పర్టికులర్ బ్లాక్ని మాత్రమే తీసుకొస్తున్నారు. ఇదాన్ని ఈజ్ మెంబర్ ఆఫ్ రెవెన్యూ అనేది తీసుకొస్తున్నారు. కానీ మీ సిస్టమ్ ఆ బ్లాక్ ఆగుతుందా? ఇట్ ఈస్ గోయింగ్ టు డూ ఎ కండిషనల్ చెక్ ఆన్ యువర్ ఎంటైర్ డేటాబేస్. మీ ఎంటైర్ డేటాబేస్ మీద వర్క్ అయ్యేటప్పుడు ఐ విల్ రికమెండ్ యూ టు యూజ్ ఎ డెన్స్ మెంబర్ విత్ ఇన్ యువర్ ఇఫ్ స్టేట్మెంట్. ఇఫ్ కండిషనల్ స్టేట్మెంట్లో చెక్ చేసేటప్పుడు డెన్స్ మెంబర్ని చెక్ చేయమంటాను. క్లియరా? దిస్ ఇస్ వన్ మోర్ డిఫరెన్స్. వై కాంట్ ఐ యూజ్ అంటే, ఎస్ యూ కెన్ యూజ్, దిస్ ఇస్ ద డిఫరెన్స్. దిస్ ఇస్ ద పర్ఫార్మెన్స్ ఇష్యూ దట్ యూ గెట్ వెన్ యూ యూజ్ విత్ ఇఫ్ ఎ స్పార్స్ అండ్ విత్ ఫిక్స్ ఎ డెన్స్. ఆల్వేస్ విత్ ఎ ఫిక్స్ స్పార్స్ ఈస్ రికమెండెడ్ అండ్ ఆల్వేస్ విత్ ఎ ఇఫ్ dense is recommended. Clear? Now I am feeling you are 100%. మీకు బాగా అర్థమైందంటే మీరు 100% ఎస్బీఎస్ అర్థం చేసుకున్నారు అనుకుంటున్నాను. సో విత్ దిస్ వీ హ్యావ్ కంప్లీటెడ్ టాకింగ్ అబౌట్ యువర్ ఇఫ్. విత్ఇన్ ఏ ఇఫ్ స్టేట్మెంట్ అగైన్ అండ్ ఇఫ్ స్టేట్మెంట్ కెన్ ఓపెన్ ఇంకొక ఇఫ్ స్టేట్మెంట్ని ఇందులో రాయొచ్చు. బట్
వన్ మోర్ డిఫరెన్స్ బిట్వీన్ యువర్ ఇఫ్ స్టేట్మెంట్ అండ్ ఇఫ్ స్టేట్మెంట్. మీరు ఇప్పటి వరకు రాసిన ఈ క్యాలిక్యులేషన్ ఫంక్షన్స్ అన్ని ఫంక్షన్స్ యూ కెన్ రైట్ ఇన్ యువర్ మెంబర్ ఫార్ములాస్ ఆల్సో, అండ్ అట్ ది సేమ్ టైమ్ యూ కెన్ ఆల్సో రైట్ యువర్ ఇఫ్ స్టేట్మెంట్ విత్ ఇన్ యువర్ మెంబర్ ఫార్ములాస్. ఏదైనా ఒక మెంబర్ని తీసుకొని so I can go into any auto member. And I can write this particular formula. Formula verified successfully, no syntax errors detected. You can write your member formula in this fashion also, not only A plus B, B plus C. You can also write them in this particular fashion. E fashion or H. But now I want to write a if statement. Instead of if, I want to write a fix within. So if I write fix, it will throw an error saying that fix cannot be used within your member formulas. This is one more difference. Right? And at the same time, you cannot use set commands in your member formulas. Set commands in your member formulas will use chainero. You can also not use data copy commands in your calculations. Data copy command, calcall, you cannot use all these types of commands within your formulas. Only if and member functions can be used within your member. Clear? Now, so this is one more difference between your fix and if. If can be written as a member formula, whereas fix cannot be used in member formulas. Next question, very silly question. Can I write cross dimensional operators in member formulas? Cross dimensional operators ante? Star ka minus right. Can I use this under? Ante I will say yes. Semicolon. Every formula, every line should be have a semicolon. So you can use cross-dimensional operators in your member formulas. Only thing you cannot use is you cannot use commands within your member formula, and fix cannot be used within your member formulas. Clear? And within your if statements, within a if statement, you cannot use data copy command. So if I check the syntax, it throws an error saying that operated expector operator data copy under there. However, your data copy is not going to work in your if statement. The if statement lo data copy ane command gaani, clear data ane command gaani, calcall ane command gaani work kaadu. We have seen all these three things. So inga konni work kaadu, calc dim ane work kaadu, alane agg ane work kaadu. You can write those commands also, calc dim and agg will also not work in your if statement. Manam tarvata chustunnam. We'll see it. But how to perform this particular data copies. So now what I am doing is, if children is children of revenue aithe, what I wanted to do is I wanted to copy my January data into February. Ee particular February like naaku em kavali January meeda unna data ni teesukovali. Data copy raayalante I can directly write Feb equals to Jan and raayachu, or in very specific conditions you can also go with some other functions by name called as prior ane function tho vadalochu. So naaku em kavali feb equals to jan ane kavali. You can write feb equals to jan directly, or you can write one more function by name called as @ prior. So nenu ippudu condition lo use cheyaledu kabatti bayatiki vachin tarvata is prior anedi undalu. ప్రయర్ అని మాత్రమే ఉంటుంది, ఈజ్ ప్రయర్ అనేది ఉండదు. ఓకే, ప్రయర్ అనేది నేను ఎక్కడ రాస్తున్నాను, స్టేట్మెంట్స్లో రాస్తున్నాను.
statements lo raaseta appudu I don't need to check the condition. Okay, so now I'm going to write something called as at the rate prior. At the rate prior of and at the rate prior of. Deniki prior kavali? February ki prior kavali. So February ki prior em kavali? Using you one second. నాకేం కావాలి ఈ ఫిబ్రవరి సారీ జనవరిలో ఉన్న డేటా నా ఫిబ్రవరికి లెక్క కావాలి అంటే ఫిబ్రవరికి వన్ మంత్ ప్రయర్ ఎవరు జనవరి ఈజ్ మై ప్రయర్ మంత్ సో నేనేం రాస్తానంటే ఫిబ్రవరి ప్రయర్ ఆఫ్ ఫెబ్ అని రాస్తాను అట్ ది రేట్ ప్రయర్ ఆఫ్ ఫెబ్ కామ ఎన్ని మంత్స్ ప్రయర్ అంటే వన్ మంత్ ప్రయర్ అని రాస్తాను ఓకే సో అల్ So now let me check my syntax. I'll save this and I'll execute this. Nothing all effect equals to Jan. If I execute this, if I see the tree, what is going to happen? Now revenue 01 loan data in February like this question here. February ki prior month 1 which is January ne avati. January ne loan data this question. So likewise, now let us take till December. Just input system, don't get confused. I'll say lock and done. I'll say send and done. And this every time my February is getting cleared out. So I'll comment this out. Comment chayalante. Nothing but. సింగిల్ లైన్ చేయొచ్చు కానీ అది వర్కౌట్ కాదు కాబట్టి ఐఎమ్ గోయింగ్ విత్ దిస్ మల్టిపుల్ లైన్ కమెంటింగ్ ఐల్ సేవ్ దిస్ అండ్ ఐల్ సే ఎగ్జిక్యూట్ సో వెన్ ఐ సే ఎగ్జిక్యూట్ వాట్ ఇట్ ఈస్ గోయింగ్ టు డూ ఇట్ ఈస్ గోయింగ్ టు కాపీ వాట్ ఎవర్ డేటా దట్ ఈస్ దేర్ ఫ్రమ్ దిస్ పర్టికులర్ రెవెన్యూ 01 జనవరి టు ఫిబ్రవరి దీని మీదకి మాత్రం కాపీ చేస్తుంది ఇఫ్ ఐ సే రిట్రీవ్ సో యు సీ ఓన్లీ దిస్ పర్టికులర్ డేటా ఫ్రమ్ హియర్ టు హియర్ ఈస్ గెటింగ్ కాపీడ్ ఆల్ అదర్ డేటా ఈస్ నాట్ గెటింగ్ మిగతా డేటా అయితే కాపీ కావాలి బికాస్ దే ఆర్ నాట్ డిసెండెంట్స్ ఆఫ్ యువర్ ఆర్ చిల్డ్రన్స్ ఆఫ్ యువర్ చిల్డ్రన్స్ ఆర్ డిసెండెంట్స్ ఆఫ్ డిసెండెంట్స్ ఈస్ చైల్డ్ ఆఫ్ రెవెన్యూ సో ఈ చైల్డ్ ఆఫ్ రెవెన్యూ తీసుకుంటే ఓన్లీ ఇట్ ఈస్ కాపింగ్ దిస్ పర్టికులర్ వాల్యూస్ ఈ వాల్యూస్ మాత్రమే కాపీ అవుతున్నాయి మిగతా ఏ వాల్యూస్ కాపీ కావట్లేదు దే ఆర్ నాట్ సిమిలర్ సరే ఇక్కడ నుంచి ఇది కాపీ కాదు ఇక్కడ నుంచి ఏ కాంబినేషన్ తీసుకున్నా కాపీ కాదు మళ్ళీ మీ రెవెన్యూ కాపీ అయింది ఎందుకంటే is I descendant, I children of revenue. Now, my requirement is, now I want to copy this particular February data into December. I want to copy this February data into December. So, nene man rastanante, December equals to prior of December, right? Prior of డిసెంబర్ డిసెంబర్కి ప్రయర్ ఎన్ని మంత్స్ మీ జనవరి డేటా ఉంది నథింగ్ బట్ 1, 2, 3, 4, 5, 6, 7, 8, 9 and 10, 11 మంత్స్ ప్రయర్ సో హియర్ ఐల్ బై రైటింగ్ సంథింగ్ కాల్డ్ యాజ్ 11 అని రాస్తాను ఐల్ చెక్ ద సింటాక్స్ దెన్ సేవ్ ఇట్ అండ్ ఐల్ ఎక్స్ సో నౌ ఐల్ సే రిట్రీవ్ So now if you see on your December, it is 1, 2, 3, 4, 5, 6. Okay. January means the data is there on the data. Okay. So main case Jan equals to Jan equals to the rate prior of Jan comma 1 and Rasana. Calculation script play one Rasana. Jan equals to Jan comma 1 and Rasana. So I'll save this and check my syntax and I'll execute. So let me say retrieve. You see what is this becoming? Hash listener. Jan ki prior email. No.
it is not going to get my FY12 data. FY12 December data. Meer cross check chesukochu. Let me take all this entire combinations. Okay, in the work call. Manaku at least oka member chusthe telisipothundi kada. FY12 January lo emundo. So instead of 13, I'll say FY12. What is there? We are having 800. Let us put some data in this. అంటే ఈ పర్టికులర్ ప్రయర్ అనేది ఎక్కడ వర్క్ అవుతుంది ఇఫ్ యూ సీ క్లియర్లీ ఇట్ ఈస్ వర్కింగ్ ఆన్ యర్ పీరియడ్ డైమెన్షన్ విచ్ ఈస్ అటాచ్డ్ విత్ టైమ్ టైమ్ ప్రీ డిఫైన్డ్ టైమ్ డైమెన్షన్ ఈ ప్రయర్ అనేది ఏమైన వర్క్ అవుతుంది ఇట్ ఈస్ క్లియర్లీ వర్కింగ్ ఆన్ యర్ పీరియడ్ డైమెన్షన్ ఓకే సో ఈ పర్టికులర్ హైరార్కీలో జాన్ కి ఇంకా ప్రయర్ ఏమీ లేదు అట్ దిస్ లెవెల్ ఇట్ సెల్ఫ్ ఇట్ యూ డోంట్ హ్యావ్ ఎనీ మెంబర్ సో దట్ ఈస్ వై ఇట్ ఈస్ నాట్ గోయింగ్ ఇన్ టు మై ప్రీవియస్ ఇయర్ సో నౌ Say for example, not of a requirement. My requirement is, if it is January, if it is member January, it has to get my previous year's December data. If it is February, it has to get January data. If it is March, it has to get February data. If it is April, it has to get 1 month prior. A month I know this one, it has to shift 1 month back. So how will you write this particular? రైట్ సో నా రిక్వైర్మెంట్ ఏంటి అంటే మీ క్యాలిక్యులేషన్ స్క్రిప్ట్ అనేది ఆటోమేటిక్గా రన్ కావాలి ఏదైనా ఇయర్ కావచ్చు ఐఎమ్ ఇర్రెస్పెక్టివ్ ఆఫ్ ఇయర్ ఇర్రెస్పెక్టివ్ ఆఫ్ ఇయర్ అదేం కావాలి అంటే ఇర్రెస్పెక్టివ్ ఆఫ్ ఇయర్ వాట్ షుడ్ హ్యాపన్ ఇస్ ఇఫ్ ఇట్ ఈస్ జనవరి ఇట్ హ్యాస్ టు బ్రింగ్ మీ మై ప్రీవియస్ ఇయర్ డేటా అండ్ ఇఫ్ ఇట్ ఈస్ ఫిబ్రవరి ఇట్ హ్యాస్ టు బ్రింగ్ మై జనవరి డేటా లేకపోతే ఇలా రాయండి ప్రీవియస్ ఇయర్ డేటా ప్లస్ ప్రీవియస్ ఇయర్ డిసెంబర్ డేటా ప్లస్ జనవరి డేటా అలానే ఇక్కడికి వచ్చేసరికి జనవరి డేటా ప్లస్ ఫిబ్రవరి డేటా మార్చ్కి వచ్చేసరికి ఫిబ్రవరి ప్లస్ మార్చ్ డేటా దిట్ ఈస్ మై రిక్వైర్మెంట్ ఓకే అర్థమైందా ఏదైనా కాంబినేషన్ తీసుకోండి ఏ కాంబినేషన్ అయినా తీసుకోండి ప్రీవియస్ ఇయర్ డిసెంబర్ సో ఆ క్యాలిక్యులేషన్ స్క్రిప్ట్ రాయండి సరిపోతుంది ఓకే సో యూ కెన్ యూజ్ ప్రయర్ ఆర్ యూ కెన్ డైరెక్ట్లీ రైట్ జాన్ ప్లస్ పెప్ అనే రాయొచ్చు హార్డ్ కోడ్ అయినా చేయండి ఏదో ఒక ఫార్మాట్ లో రాస్తాడు హార్డ్ కోడ్ ఇట్ డూ ఇట్ సంథింగ్ ఐ వాంట్ రిజల్ట్ ఏదన్నా రాయండి 10 days లో రాయండి ప్రాబ్లం ఓకే సో దిస్ ఈస్ హౌ ఐ కెన్ కాపీ మై ప్రీవియస్ ఇయర్స్ డేటా ఇన్ టు దిస్ పర్టికులర్ మంత్ నౌ మై రిక్వైర్మెంట్ ఈస్ ఐ వాంట్ టు కాపీ ఫిబ్రవరి డేటా ఇన్ టు మై జనవరి సో హియర్ వాట్ ఐ డూ ఇస్ జాన్ ఈక్వల్స్ టు అర్థిరేట్ ప్రయర్ దగ్గర ఐల్ బి ఇంట్రడ్యూసింగ్ సంథింగ్ కాల్డ్ యాజ్ నెక్స్ట్ అని ఇంట్రడ్యూస్ చేస్తాను అర్థిరేట్ ప్రయర్ అర్థిరేట్ నెక్స్ట్ అనేది ఇంట్రడ్యూస్ చేస్తున్నాను ఐఎమ్ చెకింగ్ మై సింటాక్స్ దెన్ సేవ్ దిస్ అండ్ ఐల్ ఎగ్జిక్యూట్ దిస్ జాన్కి నెక్స్ట్ మంత్ ఏముంది ఫిబ్రవరి సో ఇఫ్ ఐ సేవ్ ఇట్ సేమ్ డేటా ఇస్ గెటింగ్ ఎక్స్ట్రాక్టెడ్ ఇన్ టు మై జనవరి సో జాన్ లేక నాకు నవంబర్ డేటా కావాలి సో వాట్ ఐల్ డూ ఐల్ జస్ట్ సే 10 అంటాను ఐల్ చెక్ మై సింటాక్స్ అండ్ ఐల్ ఎగ్జిక్యూట్ నౌ ఇఫ్ ఐ సే రిట్రీవ్ ఇట్ ఈస్ గోయింగ్ టు గెట్ మై నవంబర్ డేటా ఎందుకంటే నెక్స్ట్ నౌ సో నౌ ఐల్ రైట్ వన్ మోర్ థింగ్ I'll write something called as March of
मार्च, खामा -200, instead of writing 2 I have written something called as -200. I'll check my syntax, save it, execute, retrieve it. నేను మార్చ్కు మైనస్ టూ నెక్స్ట్, మార్చ్కు మైనస్ టూ నెక్స్ట్ అంటున్నాను. అండ్ సే రిట్రీవ్, యు సీ ఇట్ ఈస్ నాట్ మైనసింగ్ యువర్ వాల్యూస్ బట్ ఇట్ ఈస్ గెటింగ్ యువర్ జనవరి డేటా. అంటే ఏమవుతుంది, ప్రయర్ లాగా వర్క్ చేస్తుంది. ప్రయర్లో మైనస్ వన్ యూజ్ చేస్తే నెక్స్ట్ లాగా వర్క్ చేస్తుంది, నెక్స్ట్లో మైనస్ యూజ్ చేస్తే ప్రయర్ లాగా వర్క్ చేస్తుంది. దాని డెఫినేషనే చేంజ్ చేయచ్చు. సో దిస్ ఇస్ సంథింగ్ అబౌట్ యువర్ ప్రయర్ అండ్ నెక్స్ట్. సో నౌ I also want to copy the same activity, whatever activity right now I am doing. I also want to execute it on my expense. So what I'll do here, if @ is children's of revenue ani ela aithe rasano, I'll also write something called as comma @ children of P&L, sorry, expense. ఓకే, ఇఫ్ ఐ చెక్ ద సింటాక్స్ విత్ త్రో అన్ ఎర్రర్, కామా రాస్తే వర్కౌట్ కాదు. సో నౌ వాట్ టు డూ, నాకు ఇప్పుడు ఏం కావాలి, ఇట్ హ్యాస్ టు వర్క్ ఫర్ మై రెవెన్యూ అండ్ ఆల్సో ఇట్ హ్యాస్ టు వర్క్ ఫర్ మై ఎక్స్పెన్స్. ఇంకొక సపరేట్ ఇఫ్ రాయండి అంటారు. బట్ ఇలా రెండు మెంబర్ల మీద కాపీ చేయాలి. ఓకే, యూ హ్యావ్ దట్ వే, అది కాకుండా ఈమెయిల్ చేయమంటున్నారు. సో ఇన్ దట్ కేస్ ఇన్స్టెడ్ ఆఫ్ కామా write something called as r @ is member of r @ is children of expense. అంటే రెవెన్యూ చిల్డ్రన్స్ అయినా లేకపోతే ఎక్స్పెన్స్ చిల్డ్రన్స్ అయినా, ఆర్ అంటే ఈ రెండిట్లో ఏదైనా కానీ మనం ఏం చేయమంటున్నాము, మార్చ్ ఈక్వల్స్ టు @ నెక్స్ట్ ఆఫ్ మార్చ్ కామా మైనస్ టూ చేయమంటున్నాం. మనం ఇక్కడ ఏం యూజ్ చేస్తున్నాం, ఆర్ అనే ఆపరేటర్ యూజ్ చేస్తున్నాం. చెక్ ద సింటాక్స్, ఎగ్జిక్యూట్ దిస్ అండ్ రిట్రీవ్. So whatever you have on this March, the same data is getting copied onto your Jan. Right? Next off minus 2. March ki minus 2. So please watch out, you have loaded this. Jan equals to March equals to @ next off March comma minus 2. Now ante nothing but 7, 8, minus 2, whatever data you have in this, that is getting populated into this. Okay? So this is how you can write your members in case. నాకు ఈ రెండు చిల్డ్రన్స్ మీద కాకుండా ఐ వాంట్ టు పర్ఫామ్ ఆన్ అదర్ మెంబర్స్, ఈ రెండు కాకుండా మీద అన్నిటి మీద కావాలి. అపార్ట్ ఫ్రమ్ దిస్ ఇట్ హ్యాస్ టు వర్క్ ఆన్ ఈచ్ అండ్ ఎవ్రీ మెంబర్. అంటే నాకు ఇప్పుడు మార్చ్కి ఏం కావాలి, ఇన్స్టెడ్ ఆఫ్ మైనస్ టూ ఐ సే 1, ఎందుకంటే మనకు కొత్త వాల్యూ కనిపించాలి కాబట్టి. @ మార్చ్ ఈక్వల్స్ టు @ నెక్స్ట్ ఆఫ్ మార్చ్ కామా 1, మార్చ్కి నెక్స్ట్ మంత్ ఏంటి ఏప్రిల్, సో ఏప్రిల్ వాల్యూ నా మార్చ్లోకి రావాలి. సో ఐ సేవ్ ఇట్ బికాస్ ఐ చేంజ్ మై క్యాలిక్యులేషన్ స్టెట్ ఎగ్జిక్యూటెడ్. సో ఇన్ కేస్ నేను రిట్రీవ్ చేస్తే ఇప్పుడు ఏం కావాలి, ఈ పర్టికులర్ రెవెన్యూ 01 మీద ఏప్రిల్ రావాలి, మిగతా వెయిట్ మీద రాకూడదు. అంటే 4, 5 అనేది ఇక్కడికి రావాలి. అప్ టు దిస్ కాంబినేషన్ యువర్ డేటా షుడ్ బి అప్డేటెడ్. లెట్ మీ సే రిట్రీవ్. సో ఓన్లీ దాట్ ఈస్ హ్యాపీ. నేను ఇప్పుడేం రాస్తున్నానంటే మార్చ్ కామా 2 అని రాస్తున్నాను. అంటే ఇప్పుడు ఏం చేస్తుంది, ఈ క్యాలిక్యులేషన్ స్క్రిప్ట్ అలానే ఎగ్జిక్యూట్ చేస్తే వీటి మీద జూన్ మీద ఉన్న డేటా, ఈ జూన్ మీద ఉన్న డేటాని తీసుకొని వచ్చి ఈ మార్చ్ మీదకి కాపీ చేస్తుంది. మార్చ్ కమా 2 ఏప్రిల్ మేనా, సారీ మే డేటా తీసుకొని వచ్చి మీ మార్చ్ మీదకి కాపీ చేస్తుంది. అని వాట్ ఐఎమ్ గోయింగ్ టు డూ ఇస్ ఐఎమ్ గోయింగ్ టు రైట్ సంథింగ్ కాల్డ్ యాజ్ నాట్ అండ్ రాస్ట్. సో నాట్ అని రాస్తే ఏమవుతుందంటే, చిల్డ్రన్స్ ఆఫ్ రెవెన్యూ కానివి అలానే చిల్డ్రన్స్ ఆఫ్ ఎక్స్పెన్స్ కానివి, ఐ డిసెండెన్స్ ఆఫ్ రాస్తాం, ఐ చిల్డ్రన్ ఆఫ్ ఐ చిల్డ్రన్, అంటే ఇవి ఏవి కాని వాటి అన్నిటి మీద ఏమవుతుంది, నథింగ్ బట్ మే డేటా మీ మార్చ్ లేక కాపీ అవుతుంది. అంటే ఈ పర్టికులర్ హైరార్కీలో దేని దేని మీద కాపీ అవుతుందంటే వీటి మీద తప్ప, ఈ పర్టికులర్ మెంబర్స్ మీద తప్ప, మిగతా అన్నిటి మీద మీ మార్చ్ లేకి
మే డేటా వచ్చేస్తుంది. లెట్ అస్ సీ, 16 మిందికి 18 అనే వాల్యూ రావాలి, ఇక్కడ 4 అనే వాల్యూ అలానే ఉండాలి. స్పేస్ రిట్రీవ్ ఇది 4 అలానే ఉంది, కానీ మీ అసెట్ దగ్గరికి వస్తే చెల్లదు. సో 4 అలానే ఉంది, బట్ ఇఫ్ యు సీ ఆన్ యువర్ అసెట్ యు ఆర్ గెటింగ్ యువర్ 18 19 20, ఎక్కడికి పోయినా డేటా కాపీ అవుతుంది. ఈవెన్ ఆన్ యువర్ అసెట్స్ మీద కానీ వితౌట్ ఎనీ లెవెల్ డిటర్మినేషన్ ఇట్ హాస్ బిన్ అండ్ ది సేమ్ వే యూ కెన్ ఆల్సో యూజ్ అట్ ఈజ్ లెవెల్ అని యూజ్ చేయొచ్చు, అట్ ఈజ్ లెవెల్ మెంబర్స్ అనేది యూజ్ చేయొచ్చు, అట్ జెన్ అనేది యూజ్ చేయొచ్చు, అట్ జనరేషన్ మెంబర్స్ ఈజ్ జనరేషన్ మెంబర్స్ అనేది యూజ్ చేయొచ్చు. అంటే ఎవ్రీథింగ్ విత్ అర్థిరేట్ ఈజ్ అనేది యూజ్ చేయొచ్చు. Plus, plus you have to perform it over here. Ekada marching, you can do it over here. You can write dini plus invert as from there. March equals to plus I. You can write up two functions. Now, instead of writing this, I can also write something called as arithmetic is children of revenue and it should be arithmetic is arithmetic is member of AP అంట. అంటే ఇప్పుడు ఏమవుతుంది, రెవెన్యూ అయి ఉండాలి అండ్ అట్ ది సేమ్ టైం ఏపి అయి ఉండాలి. రెండు కండిషన్స్ ట్రూ అయితేనే ఇక్కడికి వస్తుంది. ఆర్ అన్నప్పుడు ఏదో కండిషన్ ట్రూ అయితే లోపలికి వచ్చేసేది, కానీ ఈ కేసులో ఏంటి, రెండు కండిషన్స్ ట్రూ కావాలి. చిల్డ్రన్ ఆఫ్ రెవెన్యూ అయి ఉండాలి ప్లస్ కాంబినేషన్లో అది ఏపీ అనే మెంబర్ అయితేనే ఏం చేస్తుంది, ఇట్ ఈస్ గోయింగ్ టు పర్ఫార్మ్ మార్చ్ ఈక్వల్స్ టు అథిరేట్ నెక్స్ట్ నెక్స్ట్ ఆఫ్ మార్చ్ కాబట్టి అనేది పర్ఫార్మ్. ఓకే, సో దిస్ వేస్ వీ హ్యావ్ సీన్ అండ్ ఆర్ నాట్ అనేది చూసాం. సో నెక్స్ట్ కమాండ్ దట్ వీ నీడ్ టు సీ ఇస్ క్యాల్క్ డిమ్ అనేది చూడాలి, యాగ్ అనేది చూడాలి. రెండు చూస్తే యువర్ క్యాలిక్యులేషన్ స్క్రిప్ట్స్ ఉంది ఆల్మోస్ట్ కంప్లీటెడ్. ఇంకా ఇంకా కొన్ని ఫంక్షన్స్ ఉన్నాయి, విల్ బి సీయింగ్ దమ్ వెన్ యూ కమ్ ఇన్ టు ప్లానింగ్ ఆర్ సమ్ అదర్ పార్ట్స్. ఓకే, దిస్ ఇస్ సంథింగ్ అబౌట్ యువర్ క్యాలిక్యులేషన్ స్క్రిప్ట్స్. మనం ఇప్పుడు ఇక్కడ రాసిన క్యాలిక్యులేషన్ స్క్రిప్ట్స్ దే ఆర్ వెరీ స్మాల్ క్యాలిక్యులేషన్ స్క్రిప్ట్స్. మనం ఇచ్చిన ఈ ఇన్ఫర్మేషన్ అంతా కలిపి ఒక క్యాలిక్యులేషన్ స్క్రిప్ట్కి రాయాలి. ఈ లాజిక్స్ అన్నీ మనము యూ హ్యావ్ టు ఇంప్లై ఇన్ టు యర్ బిజినెస్ నాలెడ్జ్. సో హౌ టు డూ ఇట్, ఎనీ ఐడియా? మనం ఎంతసేపు చేసినా కానీ డేటాని ఏం చేసాం, ఎక్సెల్ షీట్లో నుంచి ఇక్కడికి రావాలి అన్నాం. సో యూ విల్ ఆల్సో బీ గివెన్ అన్ ఎక్సెల్ షీట్, ఆర్ ఇఫ్ దే ఆర్ నాట్ ప్రొవైడింగ్ యూ ఎనీ అనాలిసిస్, ఆస్క్ దెమ్ టు ప్రొవైడ్ ఎవ్రీ డ్రాయింగ్ ఇన్ యర్ ఎక్సెల్ షీట్. విత్ దట్ యూ కెన్ ఈజీలీ రైట్ ఎ క్యాలిక్యులేషన్స్ అండర్లైన్. డ్రాయింగ్ అంటే నథింగ్ బట్ మనం ఇప్పుడు చూసినాయి, ఈ డేటా ఇక్కడికి రావాలి, ఈ డేటాకి ఇక్కడికి రావాలి. జస్ట్ మీకు ఫార్ములా హెల్ప్ చేస్తే యూ కెన్ కన్వర్ట్ దట్ ఇన్ యర్ మెంబర్ ఫార్ములాస్ ఇన్ టు యువర్ క్యాలిక్యులేషన్స్. ఇంకున్నది రెండు ఫంక్షన్స్ ఉన్నాయి, క్యాల్క్ డిమ్ అనేది ఒకటి ఉంది, అలానే ఏజీజీ అనేది ఒకటి ఉంది. ఆఫ్టర్ దట్ యూ నీడ్ టు టాక్ అబౌట్ సబ్స్టిట్యూషన్ వేరియబుల్స్. సో రేపు 10 o'clock ఇఫ్ యూ కమ్ బ్యాక్, యూ కెన్ టాక్ అబౌట్ దోస్ త్రీ థింగ్స్ అండ్ యూ కెన్ స్టార్ట్ ఇన్ టు పార్టీషన్స్, లింక్డ్ రిపోర్ట్ ఆబ్జెక్ట్స్, రిపోర్ట్ స్క్రిప్ట్స్, మ్యాక్సెల్ స్క్రిప్ట్స్, ఏఎస్ ఫిల్టర్స్, సెక్యూరిటీ. సో టుమారో విల్ బి కంప్లీటింగ్ దట్ పర్టికులర్ పార్ట్ కరెక్ట్గా 2 minutes 5 minutes ముందే అవుతుంది. బోరింగ్ ఒకటేనా? సో లుక్ అట్ మై ఒకసారి వీడియో చూడండి, పర్లేదు, అందుకే స్లోగా తీసుకెళ్ళి. సో దీస్ ఆర్ వెరీ బేసిక్ స్టెప్స్, మనం చేసింది బేసిక్ స్టెప్స్. నేను మీకు ఇచ్చిన ఇన్స్టెన్స్లో ఇఫ్ యూ గోయింగ్ టు మై ఇన్స్టెన్స్ సో ఐ డోంట్ థింక్ ఈ రూల్స్లో లేదు. ఇఫ్ యూ గోయింగ్ టు దిస్ పర్టికులర్ ఇన్స్టెన్స్ ఈ హైట్ న్యూ అనే ఇన్స్టెన్స్లోకి వెళ్తే, ఈ హైట్ న్యూ అనే ఇన్స్టెన్స్లోకి వెళ్తే, ఇఫ్ యూ కమ్ ఇన్ టు దిస్ పార్ట్, ఇఫ్ యూ కమ్ టు దిస్ పర్టికులర్ బిజినెస్ రూల్స్ అనే ఆప్షన్స్ ఉంటుంది. బిజినెస్ రూల్స్లో రూల్స్ అనే దాన్ని ఎక్స్పాండ్ చేస్తే దానికి మెనీ రూల్స్ కనిపిస్తాయి. దాన్ని డబుల్ క్లిక్ కొట్టి సోర్స్ అనే ఆప్షన్ ఉంటుంది, సోర్స్ మీద ఒకసారి క్లిక్ చేశారంటే విల్ బీ సీన్ నంబర్ ఆఫ్ క్యాలిక్యులేషన్ స్క్రిప్ట్స్ సమ్వేర్ ఫ్రమ్ 10 lines to 1300 lines వరకు క్యాలిక్యులేషన్ స్క్రిప్ట్స్ ఉన్నాయి.
సో మీరు ఇక్కడ చూడాలి అంటే ఎస్బీఎస్ ఇది కదా, ఎస్బీఎస్ కింద బిజినెస్ రూల్స్ అనే ఆప్షన్ ఉంది. ఇది ఎక్స్పాండ్ చేస్తే రిపాజిటరీ వ్యూ, రిపాజిటరీ వ్యూలో యూ హ్యావ్ సంథింగ్ కాల్డ్ ఎస్ రూల్స్. రూల్స్ అనే దాని కింద ఎక్స్పాండ్ చేస్తే దెర్ ఆర్ లైక్ 15-16 క్యాలకులేషన్ స్క్రిప్ట్స్. ఆ అంటే బిజినెస్ రూల్స్ ఉన్నాయి, అది ప్లానింగ్ రిలేటెడ్ది, బట్ క్యాలకులేషన్ స్క్రిప్ట్స్ ఆర్ నథింగ్ బట్ యువర్ బిజినెస్ రూల్స్. ఆ బిజినెస్ రూల్స్ లైక్ వెళ్ళి ఆ మెంబర్స్ ఆ క్యాలకులేషన్ స్క్రిప్ట్స్ తీసుకొని చూడండి. యూ విల్ ఆల్వేస్ సీ ఇఫ్ ఇఫ్ ఎల్స్ ఈజ్ మెంబరు ఈజ్ నాట్ మెంబరు ఇవే ఉంటాయి. సో ఒకసారి అవి వెళ్ళి చూడండి. దానికి మీరు సోర్స్ అడిగింది వచ్చేసి HYPI అనే ఫోల్డర్లో. యూ హ్యావ్ బీన్ గివెన్ విత్ BACK బ్యాకప్, ఇంకోటి HYPI అని వచ్చారు. HYPI అనే దానికి లాగిన్ అవ్వండి, మీరు బిజినెస్ అని HYPI అనే దాన్ని సెలెక్ట్ చేసుకుంటే ఆటోమేటిక్గా HYPI అండర్స్కోర్ న్యూ అని వచ్చేస్తుంది. ఎంతో సో మీరు స్టార్ట్ చేసేటప్పుడు దాని ర్యామ్ తగ్గించేసి స్టార్ట్ చేయాలి, పర్లేదు అప్ టు 2 GB, 3 GB తగ్గించేసి లాగిన్. దీనికి ఇచ్చారు, దీన్ని షట్ డౌన్ చేసేయండి. దీన్ని షట్ డౌన్ చేసి దీన్ని యూజ్ చేస్తున్నారు అంటే ఇట్ ఇస్ నథింగ్ బట్ ఇది మాత్రమే ఇప్పుడు యూజ్లో ఉంది. వర్చువల్ మిషన్లో మీరు అన్ని పెడితే అన్నిటికీ 4 GB 4 GB, మీరు స్టార్ట్ చేయకపోయినా తీసుకోండి, మీరు స్టార్ట్ చేస్తేనే తీసుకోండి. ఏ పర్టికులర్ ఒకటే, ఇది స్టార్ట్ అవ్వలేదు నా దాంట్లో. నథింగ్ హ్యాస్ స్టార్టెడ్, ఓన్లీ మీ వర్షన్ మాత్రమే స్టార్ట్ అయింది. HP 11.1 అనేది మాత్రమే స్టార్ట్ అయింది. మీకు ఇప్పుడు ఏం కావాలి, క్యాలిక్యులేషన్ స్క్రిప్ట్స్ కావాలి. ఇంటికి వెళ్ళంగానే డోంట్ స్టార్ట్ దిస్ ఆర్ దిస్, ఏవి XXX ఏమి స్టార్ట్ చేయొద్దు. HYPI అనేది ఫోల్డర్ ఒకటి ఉంది, ఆ ఫోల్డర్లోకి వెళ్ళి ఓపెన్ ఎగ్జిస్టింగ్ VMwares అనే దాంతో వెళ్ళి ఆ పర్టికులర్ HYPI అనే దాంట్లోకి లాగిన్ అయితే అందులో యూ హ్యావ్ HYPI_new అనే ఒక ఫోల్డర్ ఉంది. ఆ ఫోల్డర్ని క్లిక్ చేస్తే లోపల బ్లూ కలర్ ఐకాన్స్ కనిపిస్తే దాన్ని సెలెక్ట్ చేయండి. డి డ్రైవ్లో ఈ HYPI అనే ఫైల్ ఉంది, ఇందులో హైప్ న్యూ ఆటోమేటిక్గా మీకు ఇది కనిపించేస్తుంది. అక్కడ దీంట్లోకి రాగానే HYPI అనే దాంట్లోకి రాగానే మీ దాంట్లోకి వెళ్తే HYPI_new అనే ఒక ఫోల్డర్ ఉంటుంది, ఇంకా కొన్ని నంబర్ ఆఫ్ ఫోల్డర్స్ ఉంటాయి. మీరు దీంట్లోకి లాగిన్ అయ్యి ఈ పర్టికులర్ బ్లూ ఫైల్ ఒకటే కనిపిస్తుంది, దాన్ని క్లిక్ చేయండి. దాని మీద 4 GB RAM ఉంటే దాన్ని తగ్గించేసి 3 GB చేసి